Praise be to God. We give all glory and honor to our living God for yet another opportunity He has granted unto us to come to His holy and living word, even this day, evening time. We welcome all of you in the glorious name of our Lord and Savior Jesus Christ. We also welcome on behalf of the Kodambakam Christian Brethren Assembly and the Gospel Literature Ministries Bookshop in Chennai. To begin with, we request Brother Abraham Thomas from Coimbatore to pray from the Ebenezer Gospel Hall. We request the elder Abraham Thomas from Ebenezer Gospel Coimbatore to pray. Am I audible, brother? Yes, you are audible, uncle. Gracious Lord and loving Father, thank you, Lord, for another blessed opportunity you have given to each one of us to come in thy presence, to listen from the word. Thank you, Lord, for the measure of health you have granted to all of us, particularly during this pandemic period. Lord, you are a great God, worthy to be worshipped and praised. And today we have got another opportunity to listen from the word through your minister, Brother James M. Thomas. Thank you, Lord, for bringing so many of us from different places to listen the word through electronic media. Thank you for all your blessings. Lord, we thank you for the effort being taken by the Kodambakam Assembly as well as Brother Santosh. Lord, bless them to be more useful for your kingdom. We wait upon your word through brother and bless each one of us. We ask all these things in the most precious name of our Lord and Savior Jesus Christ. Amen. Thank you, Brother Abraham Thomas from the Ebenezer Gospel Hall in Coimbatore for the opening prayer. Now we are going into the singing time. We have with us from Exodus TV Ministries, Tamil, our dear brother Dasan Paul. He will be singing a song for us from Chennai, and we request Brother Dasan Paul to sing a song. Praise the Lord. Praise the Lord. கர்த்தருடைய நாமம் மகிமைப்படுவதாக. கீதங்களும் கீர்த்தனை உள்ள பாட்டு புஸ்தகத்திலே 631வது பாடலை பாடுவோம். 631. எந்தன் ஜெப வேளை உம்மை தேடி வந்தேன், தேவா பதில் தாருமே என்ற பாடலை நாம் பாடலாம். ஜெப வேளை உம்மை தேடி வந்தே, தேவா பதில் தாருமே. இந்த ஜெப வேளை உம்மை தேடி வந்தே, தேவா பதில் தாருமே. எந்தன் கோட்டை எந்தன் தஞ்சம் நீரே, உம்மை நான் நாடி வந்தே. எந்தன் கோட்டை
எந்தன் தஞ்சம் நீரே உம்மை நான் நாடி வந்தே. சோராது ஜெபித்திட ஜெப ஆவி வரம் தாருமே, தடையாவும் அகற்றிடுமே. தய கேட்டு உம் பாதம் வந்தே. சோராது ஜெபித்திட ஜெப ஆவி வரம் தாருமே, பாதம் வந்தவே. Thank you, Brother Dasan Paul from Exodus TV Ministries in Chennai for the song. There was some small mic technical problem, but yet our dear brother did his best, and may the good Lord be with him and his family as he is involved in these TV ministries and singing, and may the
blessed Lord help him in very many other ways. We once again welcome you in the blessed and glorious name of our Lord and Savior Jesus Christ. We also welcome on behalf of the Kodambakam Christian Brethren Assembly in Chennai. To this day also we have with us another speaker, and that is Brother Evangelist James M. Thomas from Nedabashari. We have James Thomas, and I have seen him for the first time around 4 or 5 years at Rani Zion Assembly, and the way he presented the message, then I did come to know that he is a blessed speaker in the Lord. May God use him this day also in the most blessed way, and and before I could ask him for the topic, he sent me, and I praise God for the way he did that. And the topic that he has chosen is blessings we receive by abiding in the word of God. So the word that the Lord has granted unto us, the Holy Bible, is not just simply an ordinary word which we just have to listen and forget, but it is more important to receive and abide in it, so that the blessings we receive by abiding in it. So let us understand this concept very importantly, and let us prayerfully go into this Bible study. May the blessed Lord be with each one of us, and especially the speaker as he delivers the word of God. We welcome Evangelist James Thomas from Nedabashari Assembly into this evening Kodambakam 210th Zoom Bible study meeting. Ever since the coronavirus had started in the month of May, on 11th, we had officially started every day the Bible study, and God has been leading us with nearly 80 odd speakers till date. From across different places in Tamil Nadu, Kerala, and India, and across outside also, for the glory of God, so that the word of God would be lighted into our hearts, and so that we would be a light to the world in all the spheres of our lives. So this day also we pray that it would be the same, and we welcome once again our dear Evangelist James Thomas into this evening Bible study. We also welcome Evangelist John Kennedy from Virudhunagar district in Tamil Nadu, and our dear brother would be translating this Bible study from Malayalam to Tamil, and we praise God for what God has done through such dear translators, that they have brought the different dear ones with the word from different places to Tamil Nadu. And we praise God for Evangelist John Kennedy also in this evening Bible study meeting. We welcome him in the name of our Lord and Savior Jesus Christ. We welcome very many other dear ones who are the participants, who are elders, evangelists, brothers, sisters, and young dear ones into this evening program from various places, so that you would come closer to the heart of God. For the blessing of the message, I request from Paramakudi in Ramanathapuram district near Sri Lanka for the prayer, Evangelist Kriston Prabhu, and he will be praying for the blessing of the message. Over to Paramakudi in Ramanathapuram district. ஓகே, நாம் யாவரும் ஜெபிக்கலாம். எங்களை அருமையாக நேசிக்கும் ஆண்டவரே, இந்த 22ஆம் நாளுக்காய் நாங்கள் உம்மை துதிக்கிறோம், உமக்கு நாங்கள் நன்றி செலுத்துகிறோம். இந்த சாயங்கால நேரத்திலும் ஆண்டவர் உமது வார்த்தையை கேட்கும்படியாக உம்முடைய பிள்ளைகளாகி நாங்கள் ஆண்டவரை சேர்ந்து இந்த சாயங்கால வேளையில கூடுவதற்கு நீர் பாராட்டின கிருபைக்காய் நன்றி. ஆண்டவர், இன்றைக்கு உமது வார்த்தைகளை பகிர்ந்து கொடுக்கக்கூடிய சகோதரர் ஜேம்ஸ் வர்கீஸ் அவர்களுடைய கருத்தில் ஒப்புக் கொடுக்கிறோம். அவர் ஆண்டவர் உமது வார்த்தையை எங்களுக்கு கொடுக்க வேண்டும் என்று சொல்லி அவர் தீர்மானித்த போது அவருக்கு தேவையான வார்த்தைகளை கொடுத்து
ஆண்டவரே, அந்த மெசேஜ் ப்ரிப்பேர் பண்ணும் பொழுது உங்களுடைய கிருபை அவரோடு கூட இருந்ததற்காக உம்மை துதிக்கிறோம், உமக்கு நன்றி செலுத்துகிறோம். தொடர்ந்து ஆண்டவரே, இந்த மலையாளத்தில் கொடுக்கக்கூடிய இந்த செய்தியை தமிழில் டிரான்ஸ்லேட் பண்ணுகிற சகோதரர் ஜான் கென்னடி அவர்களையும் உடைய கருத்தில் ஒப்புக் கொடுக்கிறோம். தேவையான வார்த்தைகளை நீங்க கொடுத்து உதவி செய்வேணுமா நாங்க ஜெபிக்கிறோம். ஒரு விசை கூட ஆண்டவர் இந்த GLMK டிவிக்காக உம்மை துதிக்கிறோம். இந்த கோடம்பாக்கம் அசம்பிளி செய்யக்கூடிய ஊழியத்தை நாங்கள் எண்ணி துதிக்கிறோம். தினந்தோறும் Brother, unmute, please. Christian Prabhu. Brother, unmute. நாங்கள் ஆண்டவரே எந்த காரியத்தை நாங்கள் சரி செய்து கொள்ள வேண்டும் என்று சொல்லி நாங்கள் புரிந்து கொண்டு அதை எங்களுடைய வாழ்க்கை நடைமுறைப்படுத்த நீங்க உதவி செய்யுங்க. ஆண்டவர் ஆரம்ப முடி மட்டும் உடைய கிருபை இருக்கட்டும். இயேசு கிறிஸ்து நாமத்தில் ஸ்தோத்திரத்தோடு ஏறெடுக்கிறோம் எங்கள் ஜீவனுள்ள பிதாவே. ஆமென். Thank you, Evangelist Christian Prabhu from Paramakudi for the prayer. Now we are going into the Bible study over to Nedabashari in Kerala, Brother James Thomas, and to Evangelist John Kennedy in Virudhunagar district in Tamil Nadu. ആരംഭിക്കാമല്ലോ, കേൾക്കാമല്ലോ അല്ലേ? സന്തോഷിച്ചാൻ കേൾക്കാമല്ലോ അല്ലേ? കേൾക്കാമല്ലോ. താങ്ക് യു. കർത്താവിന്റെ അതിപരിശുദ്ധ നാമം ഇന്ന് രാത്രിയിലും മഹത്വപ്പെടുമാറാകട്ടെ. വളരെ സന്തോഷമുണ്ട് നിങ്ങളോടൊപ്പം ഇന്ന് രാത്രിയിൽ ഈ രീതിയിൽ ആയിരിക്കാൻ കഴിയുന്നതിൽ കർത്താവിനെ മഹത്വപ്പെടുത്തും. உங்களோட கூட இந்த நிலைமையில அமர்ந்திருப்ப நினைத்து ஆண்டவருக்கு மிகுந்த மகிழ்ச்சி அடைகிறேன். കർത്താവ് കഴിഞ്ഞ അനേക നാളുകളിലായിട്ട് പ്രിയപ്പെട്ടവരിലൂടെ ചെയ്യുന്ന മനോഹരമായ ശുശ്രൂഷയ്ക്കായി ദൈവത്തെ സ്തുതിക്കട്ടെ. அநேக நாட்களாக இப்படிப்பட்ட ஊழியம் நடைபெற்றுக் கொண்டிருப்பதை நினைத்து தேவப்பிள்ளைகள கூட சேர்ந்து நான் மகிழ்ச்சி அடைகிறேன். ഈ പാൻഡമിക് ടൈമില് നമ്മൾ ആദ്യം വിചാരിച്ചത് എങ്ങനെ ദൈവവചനം നമുക്ക് കേൾക്കാൻ കഴിയും എന്നുള്ള ചിന്ത നമ്മുടെ എല്ലാവരുടെയും ഹൃദയത്തിൽ ഉണ്ടായിരുന്നു. இப்படிப்பட்ட இந்த மோசமான சூழ்நிலையில எப்படி நாம் கர்த்தருடைய வசனத்தை கேட்க போகிறோம் என்கிற ஒரு எதிர்பார்ப்பு எல்லாருக்கும் இருந்தது. കാരണം ചർച്ചുകളെല്ലാം അടയ്ക്കുന്നു. காரணம் என்னன்னு சொன்னால் எல்லா சபைகளும் அடைக்கப்பட்டது. നമുക്ക് ഒരുമിച്ച് കടന്നു വരുവാൻ കഴിയാത്ത സാഹചര്യങ്ങൾ സൃഷ്ടിക്കപ്പെടുന്നു. നാം എല്ലാം ഒരുമിച്ച് കൂടിയൊരുക്കാன വാய்ப்புகள் ഇല്ലാமல் போனது. എന്നാൽ അതിലെല്ലാം ദൈവത്തിന്റെ വലിയ പദ്ധതികളുണ്ട് എന്ന് ഞാൻ പൂർണ്ണമായിട്ട് വിശ്വസിക്കട്ടെ. ஆனால் அதிலெல்லாம் தேவனுடைய மிகப்பெரிய திட்டம் அதிலே மறைந்திருக்கு என்பதை நாம் மறுத்து கொள்ள முடியாது. വാസ്തവത്തിൽ മാർച്ച് മാസം 8-ാം തീയതിയാണ് ഞാൻ ഗൂഡല്ലൂര് ശുശ്രൂഷ കഴിഞ്ഞ് തിരിച്ച് നാട്ടിലേക്ക് എത്തുന്നത്. മാർച്ച് മാസം 8-ാം തീയതി കൂടല്ലൂരിലെ ஊழியத்தை முடித்து நான் திரும்பி வந்து கொண்டிருந்தேன். ആ സമയത്ത് ഞാൻ വിചാരിച്ചതും എന്റെ അയൽക്കാരൊക്കെ എന്നോട് പറഞ്ഞത്, ബ്രദർ ഇനി യാത്ര ചെയ്യരുത്, കാരണം ഇവിടെ സേഫ് അല്ല എന്നുള്ളതാണ്. அப்பொழுது என்னுடைய உறவினர்களும் அங்க இருக்கிறவர்கள் சொன்னார்கள், நீங்கள் பயணப்பட்டு போக வேண்டாம், இந்த பயணம் உங்களுக்கு பாதுகாப்பானது இல்லை என்று சொன்னார்கள். എന്നാൽ ഒരു 4 ദിവസത്തിന് ശേഷം തുടങ്ങിയ ഓൺലൈൻ മീറ്റിങ്ങുകൾ, എത്രയോ മീറ്റിങ്ങുകൾ ദിവസം തോറും സംസാരിപ്പാൻ കർത്താവ് കൃപ തരും. ஆனால் ஒரு 4 நாளுக்கு அப்புறமாக நடைபெற்ற அந்த ஆன்லைன் ஊழியங்கள் அநேக நாட்களாக தொடர்ந்து நடைபெற்று கொண்டே இருக்கிறது. കർത്താവിന്റെ വചനത്തിന് യാതൊരു ബന്ധനങ്ങളും ഇല്ല എന്നുള്ളതാണ് ഞാൻ പറഞ്ഞതിന്റെ സാരം. நான் சொன்னதுடைய சுருக்கம் என்னன்னு சொன்னால், கர்த்தருடைய வசனத்துக்கு ஒரு குறைவும் இல்லை என்பதுதான் அதனுடைய சுருக்கம். ഇനി എന്തെല്ലാം പ്രശ്നങ്ങൾ നമ്മുടെ മുൻപിൽ ഉണ്ടെങ്കിലും ദൈവം തന്റെ ജനത്തെ അവിടുത്തെ വചനത്തിലൂടെ സംബന്ധിക്കുക അല്ലെങ്കിൽ ബന്ധിക്കുക തന്നെ ചെയ്യും. இன்னும் எதெல்லாம் பிரச்சனை நமக்கு அதிகம் வரும் என்று சொன்னாலும் அதே ஆண்டவர் அவருடைய வசனத்தோடு கூட சம்பந்தப்படுத்தி நம்மோடு பேசுவார். അതിലൊരു പങ്ക് വഹിക്കുവാൻ കോടമ്പാക്കം ബ്രദറൻ സഭയ്ക്കും അതുപോലെ GLM മിനിസ്ട്രീസിനും പ്രിയ സന്തോഷിച്ചാനും കഴിയുന്നതിൽ ദൈവത്തെ സ്തുതിക്കും. இதிலே பங்குள்ளபடியாக கோடம்பாக்கம் சபையாருக்கும் GLS மினிஸ்ட்ரிக்கும் முக்கியமாக சந்தோஷ் பிரதருக்கும் ஆண்டவர் இயேசு கிறிஸ்து நான் நன்றி தெரிவித்துக் கொள்கிறேன். തമിഴ്നാടിനോട് എനിക്കൊരു പ്രത്യേക ഇഷ്ടമുണ്ട്. தமிழ்நாடு கூட எனக்கு அதிக ஒரு இஷ்டம் இருக்கிறது. കാരണം ഞാൻ 5 വർഷം ശുശ്രൂഷിച്ചത് ആദ്യം തമിഴ്നാട്ടിലാണ്. நான் கடந்த முதல் 5 வருடம் நான் ஊழியம் செய்தது தமிழ்நாட்டில் தான். തന്നെയുമല്ല മദ്രാസിലും ഞാൻ കർത്താവിന്റെ ശുശ്രൂഷയ്ക്കായിട്ട് വന്നിട്ടുണ്ട്. மெட்ராஸிலும் ஆண்டோட ஊழியத்துக்கான வந்திருக்கிறேன். കോയമ്പത്തൂർ എബനസർ ഗോസ്പൽ ഹാളിലാണ് ഞാൻ കർത്താവിന്റെ വേല ചെയ്ത്. അവിടെയുള്ള പ്രിയ എബ്രഹാം തോമസ് അങ്കിൾ ഇന്ന് രാത്രിയിൽ നമ്മുടെ കൂടെ ഉണ്ടല്ലോ. கோயம்புத்தூர்ல நம்ம எப்னேசர் பிரதர் அசெம்பிளில இருந்து ஆபிரகாம் சாங் கூட நமக்கு மத்தியில இருக்காங்க. ട്രാൻസ്ലേറ്റ് ചെയ്യുന്ന പ്രിയ കെന്നഡി, ജോൺ കെന്നഡി ബ്രദറിനെ ഓർത്ത് ദൈവത്തെ സ്തുതിക്കുന്നു.
டிரான்ஸ்லேட் செய்கிற என்னை நினைத்து ஆண்டவருக்கு நான் நன்றி செலுத்துகிறேன். അതുപോലെ പാട്ട് പാടിയ ദാസൻ ബ്രദറിനായിട്ട് ദൈവത്തെ സ്തുതിക്കുന്നു. பாடல் பாடின பிரதர் தாசன் அவர்களை நினைத்து ஆண்டவருக்கு நன்றி செலுத்துகிறேன். എനിക്ക് തോന്നുന്നു ദാസൻ ബ്രദറിന്റെ ഹൃദയത്തിൽ ഒരു അല്പം വിഷമം കാണും പാട്ട് എല്ലാവർക്കും കേൾക്കാൻ കഴിയാത്തത്. நான் நினைக்கிறேன் தாசன் அவருடைய மனசுல கொஞ்சம் மனசு கஷ்டமா இருக்கு, ஏன்னா அவன் பாட்டை எல்லாரும் சரியா கேட்க முடியல என்று சொல்லி. ஆனா യാതൊരു വരുത്തവും தேவையில்ல, യാതൊരു ദുഃഖത്തിന്റെയും ആവശ്യമില്ല. ஆனால் யாதொரு வருத்தமும் தேவையில்லை, எல்லாருக்கும் அதற்கு முடிவு இருக்கிறது. കാരണം ഇതെല്ലാം ദൈവം അറിയാതെയല്ല സംഭവിക്കുന്നത്. സാരമില്ല കേട്ടോ, അതുകൊണ്ട് ഇനി പാടാതെ ഒന്നും ഇരിക്കരുത്. அதனால ஆண்டவருக்கு தெரியாம எதுவும் நடைபெற போது கிடையாது, நடைபெற இருப்பது போதும் கிடையாது. ஆண்டவருக்கு நன்றாக தெரியும். ஆகவே இவன் பாடுவதை நிறுத்திவிடக்கூடாது, தொடர்ந்து பாடிக்கொண்டிருக்க வேண்டும். ഇന്ന് രാത്രി തമിഴ്നാട്ടിൽ നിന്നും കേരളത്തിൽ നിന്നും ശ്രീലങ്കയിൽ നിന്നും മഹാരാഷ്ട്രയിൽ നിന്നും അതുപോലെ സൗദി അറേബ്യയിൽ നിന്നും ഒക്കെ പല പ്രിയപ്പെട്ടവർ ഉണ്ട് എന്ന് ഞാൻ മനസ്സിലാക്കട്ടെ. இன்று இரவிலும் கூட தமிழ்நாடு, கேரளா, ஆந்திர பிரதேஷ், ஸ்ரீலங்கா மற்றும் பல இடங்களிலிருந்து தமிழ்நாட்டும் உலகத்தின் வெவ்வேறு பகுதிகளிலும் நம்மளோடு கூட வசனத்தை கேட்க நினைத்து ஆண்டவருக்கு நான் நன்றி செலுத்துகிறேன். നമ്മുടെ വിഷയത്തിലേക്ക് നമുക്ക് കർത്താവിൽ ശരണപ്പെട്ട് ഒന്ന് ചിന്തിക്കാം എന്ന് താല്പര്യപ്പെടുകയാണ്. இப்போ நம்முடைய காரியத்திற்காக நம்ம வருவோம். கர்த்தருடைய வசனத்துக்கு சம்பந்தப்பட்டு நான் காரியங்களை பேச விரும்புகிறேன். ദൈവത്തിന്റെ വചനത്തെ പ്രിയപ്പെട്ട് അതനുസരിച്ചാൽ ലഭിക്കുന്ന നന്മകൾ, എല്ലാ നന്മകളല്ല, ചില നന്മകളാണ് നമ്മൾ ഓർക്കാനായിട്ട് ആഗ്രഹിക്കുന്നത്. தேவ வசனத்துக்கு கீழ்ப்படிந்து அதனால் வரக்கூடிய அதன் ஆசீர்வாதங்களையும் அதனால் வரக்கூடிய நன்மைகளையும் குறித்து நான் சிந்திக்க விரும்புகிறேன். കർത്താവിന്റെ വചനത്തെ അനുസരിച്ചാല് അതിനെ ഇഷ്ടപ്പെട്ടാൽ പറഞ്ഞു തീർക്കാൻ കഴിയാത്ത നന്മകളുണ്ട്, എണ്ണി തീർക്കാൻ പറ്റുകയില്ല. கர்த்தருடைய வேதவசத்தை விரும்பும் போதும் அதே ஆசீர்வதிக்கப்படும் போதும் அளவுக்கு அதிகமான ஆசீர்வாதத்தை நான் பெற்றுக்கொள்ள முடியும், அதில் அளவே கிடையாது. ഈ 2 ദിവസങ്ങളിലായിട്ട് അതിൽ വളരെ ചുരുക്കമാണ് നമ്മൾ ഓർക്കാനായിട്ട് പോവുക. இந்த 2 நாட்களிலும் மிக மிக சுருக்கமான காரியங்களை தான் பார்க்க போகிறோம். എന്നാൽ അതിനു മുൻപ് നാം ചില വിഷയങ്ങളിലേക്ക് ദൈവാത്മാവ് തരുന്നതിലേക്ക് പോവുകയും ചെയ്യും. ஆனா அதற்கு முன்பே தேவனுடைய பரிசுத்த ஆவியானவர் நமக்கு எப்படி ஏவுகிறாரோ அதன்படியாக நாம் கடந்து செல்ல இருக்கிறோம். ഞാൻ പല മീറ്റിങ്ങുകൾ പറയുന്ന ഒരു വാചകം ആവർത്തിച്ചുകൊണ്ട് ശുശ്രൂഷയിലേക്ക് കടക്കട്ടെ. நான் பல ஊழியங்களிலே பல இடங்களிலே ஊழியம் செய்யும்போதாக ஒரு வார்த்தை சொல்லுவேன், அதை சொல்லிவிட்டு நான் கடந்து செல்ல இருக்கிறேன். നമ്മൾ ഇരിക്കുന്നത് ഒരു മൊബൈലിന്റെയോ ലാപ്ടോപ്പിന്റെയോ മുൻപിലായിരിക്കാം. நாம் இப்பொழுது இருக்கிறது ஒரு மொபைல் முன்பாகவோ அல்லது லேப்டாப் முன்பாகவோ இருக்கலாம். പക്ഷെ ശരിക്കും we are really sitting before the presence of Almighty, all-knowing God. ஆனால் நாம் சரியாக சொல்ல போனால் எல்லாம் அறிந்த எல்லாம் കണ്ടുകൊണ്ടിരിക്കുന്ന தேவன் മുൻപാக അമർന്നിരിக்கிறோம். അതുകൊണ്ട് ആ സന്നിധിയുടെ ബോധത്തിൽ വേണം നാം തുടർന്നുള്ള മിനിറ്റുകളായിരിക്കാൻ. ஆகவே நாம் தெய்வ சந்நிதியிலே அமர்ந்திருக்கோம் என்கிற ஒரு எண்ணத்தோடு அமர்ந்திருக்க வேண்டும். ഇന്ന് രാത്രിയിലെ ചിന്തയ്ക്കായിട്ട് 119 സങ്കീർത്തനത്തിൽ നിന്നുള്ള ഭാഗമാണ് നാം ചിന്തിക്കുന്നത്. இன்றைக்கு இரவிலே சிந்திக்க போற வசனம் என்னன்னு சொன்னா 119 சங்கீதத்திலிருந்து நான் சில வசனங்கள் சிந்திக்க இருக்கிறோம். അതിന്റെ 119 സങ്കീർത്തനത്തിന്റെ 169 മുതൽ 176 വരെ സാം 119 verses 169 to 176. சங்கீதம் 119 வந்து 161 இருந்து 176 வரையில சிந்திக்க போகிறோம். അതിൽ ആദ്യത്തെ 2 വാക്യവും അവസാനത്തെ ഒരു വാക്യം മാത്രം ഞാനൊന്ന് വായിക്കാം, അല്ലെങ്കിൽ നമുക്ക് സമയം തികയില്ല. ഞാനല്ല, പ്രിയ സഹോദരനത് തമിഴ് വായിക്കും. 169ഉം 170ഉം അതിനുടെ കടൈസി വസനവും മറ്റും. 169ഉം 170ഉം அதோட கடைசி வசனத்தை நான் வாசிக்கிறேன். கர்த்தாவே, என் கூப்பிடுதலுக்கு உமது சந்ததி வருவதாக, உமது வசனத்தின்படி என்னை உணர்வுள்ளவனாக்கும். என் விண்ணப்பம் உமது சந்நிதியில் வருவதாக, உமது வார்த்தையின்படி என்னை விடுவித்தரலும். 176. காணாமல் போன ஆடுகளைப் போல வழி தப்பி போனேன், உமது அடியனை தேடுவதாக, உமது கற்பனைகளை நான் மறவேன். കുറഞ്ഞത് 7 അനുഗ്രഹങ്ങളെങ്കിലും നമുക്ക് ഈ പറഞ്ഞ വേദഭാഗങ്ങളിൽ ദൈവവചനത്തെ അനുസരിച്ചാൽ കിട്ടുന്നതായിട്ടുണ്ട്. இப்பொழுது இந்த பகுதியிலே கிட்டத்தட்ட ஒரு 7 விதமான ஆசீர்வாதங்கள் நாம் தேவனுடைய வசனம் கீழ்ப்படிந்தால் கிடைக்கும் என்பதை நாம் புரிந்து கொள்ள முடியும். എന്നാൽ കർത്താവിന്റെ ആത്മാവ് അതിലേക്ക് പ്രവേശിക്കുന്നതിന് മുൻപ് ചില വിഷയങ്ങൾ നിങ്ങളോട് പറയാൻ എന്നെ ഹേമിക്കുന്നത് കൊണ്ട് ഞാൻ അതിലേക്കൊന്ന് പ്രവേശിക്കും. ஆனால் பரிசுத்த ஆவியானவர் அதை விட்டு இன்னும் சில காரியங்களை விவரமா சொல்ல வேண்டும் சொல்லி ஏவப்பட்டதினாலே அதை சொல்லிவிட்டு நான் கடந்து செல்ல இருக்கிறேன். നമുക്കറിയാം, തിരുവചനത്തിലെ ഏറ്റവും വലിയ അധ്യായം എന്ന് പറയുന്നത് 119 സങ്കീർത്തനം. நமக்கு தெரியும், நம்முடைய வேத புத்தகத்திலே மிகவும் நீளமான அதிகாரமுள்ள அதிக வசனமுள்ள ஒரு அதிகாரம் சங்கீதம் 119 சொல்ல முடியும். 176 വാക്യങ്ങൾ, 176 வசனங்கள் அதில் அடங்கியிருக்கிறது. എന്താണ് ഈ 176 വാക്യങ്ങളിലെ പ്രധാന വിഷയം എന്ന് പറയുന്നത്? இந்த 176 வசனங்களிலே முக்கியமான கருப்பொருள் என்ன என்று தெரியுமா? ഒറ്റ വാക്കിൽ പറഞ്ഞാൽ വേർഡ് ഓഫ് ഗാഡ്, ദൈവത്തിന്റെ വചനമാണ് ഈ 176 വാക്യങ്ങളിലും പ്രധാന വിഷയമായിട്ട് പരിശുദ്ധാത്മാവ് വെച്ചിട്ടുള്ളത്. இந்த 176 வசனங்கள் எல்லாம் சுருக்கி புழிஞ்சு எடுத்து சொல்ல முடியும். ஒரே வார்த்தை சொல்ல முடியாது, கர்த்தருடைய வசனம் அல்லது கர்த்தருடைய வார்த்தை என்பதை சொல்ல முடியும்.
നമുക്കറിയാം ദൈവവചനത്തിന്റെ പ്രത്യേകത എന്ന് പറയുന്നത് അതിൽ വേണ്ടാത്ത ഒരു കാര്യങ്ങളുമില്ല. நமக்கு தெரியும் தேவனுடைய வேத வசனம் சொல்லக்குள்ள அது வேண்டாத காரியங்கள் எதுவுமே அதுல இல்லை. നാം ലേഖനത്തിൽ ഇങ്ങനെ നിരൂപങ്ങൾ ഇങ്ങനെ വായിക്കുന്നുണ്ട്, ദൈവം ശ്വസിച്ച വചനമാണത്. நாம் நிருபங்களில் இப்படி வாசிக்கிறோம், தேவன் ஊதின அல்லது தேவன் சுவாசித்த அல்லது தேவன் பேசின வார்த்தைகள் வாசிக்கிறோம். അർത്ഥം ദൈവത്തിന്റെ ഹൃദയം വെളിപ്പെടുത്തുന്ന പുസ്തകമാണ് വിശുദ്ധ വേദ പുസ്തകം എന്ന് പറയുന്നത്. பரிசுத்த வேதாகம் என்று சொல்லக்கூடிய தேவனுடைய இருதயத்தை ஊற்றக்கூடிய வெளிப்படுத்தக்கூடிய புத்தகமா இருக்கிறது. അങ്ങനെയാണെങ്കിൽ 176 വാക്യങ്ങൾ ദൈവവചനം എന്ന വിഷയത്തെ മാത്രം കേന്ദ്രീകരിച്ച് പറയുമ്പോൾ ദൈവവചനത്തിന്റെ പ്രാധാന്യം എത്രമാത്രം വലുതാണ് നമ്മുടെ ജീവിതങ്ങളിൽ നിന്നാണ് അത് കാണിച്ചു തരുന്നത്. அப்படி என்றால் ஒன்றை நாம் புரிந்து கொள்ள வேண்டும், தேவனுடைய வார்த்தை என்கிற ஒரு வார்த்தை சொல்வதற்காக 176 வசனங்கள் மூலமாக அது விலைக்கு சொல்ல சொன்னால் தேவனுடைய வார்த்தைக்கு எவ்வளவு முக்கியத்துவம் கொடுக்க வேண்டும் என்பதை புரிந்து கொள்ள வேண்டும். അങ്ങനെയാണെങ്കിൽ ഇന്ന് രാത്രിയിൽ ഞാനൊരു ചോദ്യം നിങ്ങളോട് ചോദിച്ചു തുടങ്ങാനായിട്ട് ആഗ്രഹിക്കുക. அருமையானவர்கள், இன்று இரவிலே உங்களிடத்தில் ஒரு கேள்வியை கேட்டுக்கொண்டு நான் அந்த காரியங்களை ஆரம்பிக்க விரும்புகிறேன். എത്രമാത്രം താല്പര്യമുണ്ട് സഹോദര നിങ്ങൾക്ക് ഈ വചനത്തോട്? அருமையான சகோதரனே சகோதரியே, இந்த வசனத்தை கேட்பதில் எந்த அளவு நீங்கள் ஆர்வமுடையவராக இருக்கிறீர்கள்? കഴിഞ്ഞ നാളുകളിലൊക്കെ തിരക്കേറിയ ജീവിതത്തിൽ നമ്മൾ പറഞ്ഞത് സമയമില്ലാത്തത് കൊണ്ട് നമ്മൾ ഇത് വായിച്ചില്ല എന്നുള്ളതാണ്. கடந்த நாட்களிலே நாம் சொல்லப்பட்ட சாக்கு போக்கு என்னன்னு சொன்னால் பரபரப்பான சூழ்நிலை, நேரமில்லை என்று சொல்லிக் கொண்டிருந்தோம். നമ്മൾ പേരിന് വേണ്ടി വായിച്ചില്ല എന്ന് ഞാൻ പറയുന്നില്ല, ஒரு பேருக்காக நான் வாசிக்கிறேன்னு சொல்லலை. എന്നാൽ അതിന്റെ ആഴങ്ങളിലേക്ക് ഇറങ്ങിപ്പോയി നമ്മുടെ ജീവിതങ്ങളെ മാറ്റുന്ന തരത്തിൽ അതിനെ പ്രവർത്തിക്കാനായിട്ട് നാം എത്രമാത്രം ജാഗ്രതയോടെ അതിനെ അന്വേഷിച്ചിട്ടുണ്ട്. ஆனால் அந்த வேத வசனத்தினுடைய ஆழங்களுக்குள்ள இறங்கி அது சரியான கருத்தை புரிந்து கொள்வதற்கு எந்த அளவுக்கு நாம் முயற்சி எடுத்திருக்கிறோம். എന്നാൽ ഞാൻ ഒരു കാര്യം നിങ്ങളോട് പറയാം, ആരും അതിൽ പരിഭവിച്ചിട്ടോ വിഷമിച്ചിട്ടോ കാര്യമില്ല. ஆனால் நான் கேட்கிற போது நீங்க வருத்தப்பட்டு எந்த ஒரு காரியம் ஆக போவது கிடையாது. നമ്മുടെ ആ പരാതി കർത്താവ് അങ്ങ് കേട്ടു. நம்முடைய அந்த சொல்லப்பட்ட அந்த வார்த்தைகளை ஆண்டவர் கேட்டார். ദൈവം ലോകം മുഴുവനുള്ള എല്ലാ സംവിധാനങ്ങളും ചർച്ചുകളും ബിൽഡിങ്സും ഫാക്ടറികളും എല്ലാം ദൈവം അടച്ചിട്ടു. நாம் சொல்லப்பட்ட சாக்கு போக்குகளை கர்த்தர் கேட்டு எல்லா விதமான சூழ்நிலையிலும் அங்கே அடைத்து வைத்து விட்டார். നമ്മുടെ വീടുകൾക്കുള്ളിൽ അനേക സമയം തന്ന് ദൈവം നമ്മളെ ഇരുത്തി. நம்முடைய வீட்டுக்குள்ளே தானே அநேக நேரம் அமரும்படியாக தேவன் ஒரு வாய்ப்பை கொடுத்தார். എന്നാൽ ഇപ്പോൾ ഞാൻ ചോദിക്കട്ടെ, ഇപ്പോഴെങ്കിലും വചനത്തെ വായിക്കുന്നുണ്ടോ? ஆனால் இப்பொழுது ஒரு கேள்வி கேட்கிறேன், இப்பொழுதாவது வசனத்தை வாசிக்கிறோமா? ഇനിയും നാം ദൈവത്തിന്റെ വചനത്തെ പ്രിയപ്പെട്ട് താല്പര്യപ്പെടുന്നില്ലെങ്കിൽ ദൈവസന്നിധിയിൽ വലിയ കുറ്റം വഹിക്കേണ്ടതായിട്ട് വരും. இவ்வளவு வாய்ப்பு கொடுத்தும் இன்னும் தேவனுடைய வசனத்தில் நான் பிரியப்படவில்லை என்று சொன்னால் அது வேற ஒரு சம்பவம் நடைபெற இருக்கும். അപ്പൊ 169 മുതലുള്ള വാക്യങ്ങളിലേക്ക് നമുക്ക് പ്രാർത്ഥനയോടെ ഒന്ന് പ്രവേശിക്കാം. அப்ப 169 வசனங்களிலிருந்து நாம் ஜெபத்தோடு நாம் அதிலே கடந்து செல்வோம். 169 വാക്യത്തിലും 170 വാക്യത്തിലും സങ്കീർത്തനക്കാരന്റെ വലിയ കരച്ചിലാണ് നമുക്ക് കേൾക്കാനായിട്ട് സാധിക്കും. 169ലും 170ലും சங்கீதக்காரனுடைய மிகப்பெரிய ஒரு அழுகையின் சத்தத்தை நாம் கேட்க முடியும். 169 ഇങ്ങനെ വായിക്കുന്നു, യഹോവേ എന്റെ നിലവിളി തിരുസന്നിധിയിൽ വരുമാറാകട്ടെ. 169 വാസിക്കും, ആണ്ടവരേ എൻ കൂപ്പിടുതൽ ഉമது சந்ததியில் வருவதாக. 170 ഇങ്ങനെയാണ് വായിക്കുന്നത്, 170 இப்படி வாசிக்கிறோம், എന്റെ യാചന തിരുസന്നിധിയിൽ വരുമാറാകട്ടെ. என் விண்ணப்பம் உமது சன்னதியில் வருவதாக. ഈ രണ്ട് ഭാഗങ്ങളിലും രണ്ട് വാക്യങ്ങളിലും വലിയ കരച്ചിൽ നമുക്ക് കേൾക്കാനായിട്ട് സാധിക്കും. இந்த ரெண்டு வசனங்களிலும் ரெண்டு பதிலும் மிகப்பெரிய ஒரு அழுகையின் கூக்குரல் நாம் கேட்க முடிகிறது. അപ്പോൾ ദൈവമക്കളുടെ ജീവിതത്തിൽ എന്ത് വരാം, എന്ത് അനുവദിക്കപ്പെട്ടേക്കാം? அப்படி என்றால் தேவனுடைய பிள்ளைகளுடைய வாழ்க்கையில எது வராம், எதுவும் அனுமதிக்கலாம். കരച്ചിലിനെ ദൈവം തന്നുവെന്ന് വരാം. ஒருவேளை அழுகையை தேவன் கொடுத்தார் என்று சொல்லலாம். വേദപുസ്തകത്തിന്റെ ചരിത്രം പഠിച്ചു നോക്കിയാല് ഭക്തന്മാരായിട്ടുള്ള അനേക ആൾക്കാർ കരഞ്ഞിട്ടുണ്ട്. வேத புஸ்தகத்துடைய சரித்திரங்களை எடுத்து பார்க்கும்போது தேவதாசன் சொல்லக்கூடிய அநேக தேவதாசர்கள் அங்கே அழுதிருக்கிறார்கள். കഴിഞ്ഞ ദിവസങ്ങളിൽ ഞങ്ങൾ കുടുംബ പ്രാർത്ഥനയ്ക്ക് ഇപ്പൊ വായിച്ചുകൊണ്ടിരിക്കുന്ന ഇയ്യോബിന്റെ പുസ്തകം, ബുക്ക് ഓഫ് ജോബാണ്. நாங்கள் கடந்த நாட்களிலே எங்களுடைய குடும்ப ஜெபத்திற்காக நாங்கள் யோபின் புஸ்தகத்தை வாசித்துக் கொண்டிருக்கிறோம். അതിലൊരു വാചകം വായിച്ചപ്പോ ഞങ്ങൾ എല്ലാരും കുറച്ചു നേരത്തേക്ക് മിണ്ടിയില്ല. அதிலே நாங்கள் ஒரு வார்த்தை வாசித்த போது கொஞ்ச நேரம் எல்லாரும் அப்படியே அமைதியாக இருந்தோம். ആ വാക്യം ഇങ്ങനെയാ, ദൈവമേ, യോബ് പറയുക, എനിക്ക് അടിമുടിൽ താഴെ വരെ വേദന സഹിക്കാനായിട്ട് കഴിയുന്നില്ല. அது சொல்லப்பட்ட வார்த்தை இப்படித்தான், ஆண்டவரே எனது தலை முதல் பாதம் வரை உள்ள வேதனை என்னால் சகிக்க முடியவில்லை என்று சொல்கிறார். അപ്പോൾ പ്രിയ സഹോദര, പ്രിയ സഹോദരി, ഈ സങ്കീർത്തനത്തിലേക്ക് പ്രവേശിക്കുമ്പോ അനുഗ്രഹത്തിന് മുൻപ് കർത്താവ് പറയുന്നത്
ചില വേദന വേളകൾ നമുക്ക് വന്നു എന്ന് വരാം എന്നുള്ളത്. இதை கேட்டுக்கொண்டிருக்க பிரியமான சகோதரனே சகோதரியே, இந்த தேவ ஆசீர்வாதம் வசனங்களை கேட்கொண்டதாக சில நேரங்களில் சில துக்கமான காரியங்களை நாம் அனுபவித்திருக்கலாம். എന്നാൽ വളരെ ധൈര്യപ്പെടുത്തുന്ന ഒരു വിഷയം, അനുഗ്രഹം എന്ന് പറയാവുന്ന ഒരു വിഷയം ആദ്യം ഞാനൊന്ന് പറയട്ടെ. ஆனால் நம்மளை தைரியப்படுத்தக்கூடிய விஷயம் ஒரு ஆசீர்வாதம் என்கிறதை சொல்லிவிட்டு நான் கடந்து செல்கிறேன். നമുക്ക് കരച്ചിലുണ്ട്, നമുക്ക് നിലവിളിയുണ്ട്, നമുക്ക് സങ്കടമുണ്ട്, അത് ഒഴിവാക്കാൻ പറ്റുകയില്ല. நமக்கு அழுகை உண்டு, கஷ்டம் உண்டு, அல்லது வேதனை உண்டு, இதை நான் மாற்ற முடியாது. പക്ഷെ നമുക്ക് കരയാൻ, നമ്മുടെ കരച്ചിൽ കേൾക്കുന്ന ഒരു ദൈവസന്നിധി ഉണ്ട് എന്നുള്ളതാണ്. ஆமென். ஆனால் நாம் அழுக போது நம்முடைய அழுகையை கேட்கக்கூடிய ஒரு தேவன் நம்மளோட கூட இருக்கிறார் என்பதை மறந்துவிடக் கூடாது. ഇതാണ് പ്രധാനപ്പെട്ട ഇപ്പോൾ മനസ്സിൽ വന്നൊരു അനുഗ്രഹം. 7 പകരം 8 ആക്കിക്കോ. ഇതാണ് ഏറ്റവും പ്രധാനപ്പെട്ട അനുഗ്രഹം എന്ന് പറയുന്നത്. இதுதான் மிகவும் உன்னதமான ஒரு ஆசீர்வாதம் என்று சொல்லக்கூடியது. 7ஓடு 8ஆக ஒன்றை சேர்த்துக் கொள்வோம் இதை. അതല്ലേ ആ 169 വാക്യം കെനഡി ബ്രദറെ ഒന്ന് നോക്കിക്കേ. അവിടെ നമ്മൾ എന്താ വായിക്കുന്നത്? அதுல 169 எப்படி வாசிக்கிறோம்? கர்த்தாவே என் கூப்பிடுதலை உமது சந்ததியில் வந்து எட்டுவதாக. എന്റെ നിലവിളി നിന്റെ സന്നിധിയിൽ, അവിടുത്തെ സന്നിധിയിൽ വരുമാറാകട്ടെ. എൻ കൂപ്പിടുതൽ ഉമത് സന്തതിയിൽ വരുവதாக. 170 വാക്യത്തില് എന്റെ യാചനയും ദൈവസന്നിധിയിൽ വരുമാറാകട്ടെ എന്ന 170 വാസിக்கிறோம். എൻ വിണ്ണപ്പവും ഉമത് സന്തതിയിൽ വരുവதாக. അങ്ങനെയാണെങ്കിൽ ഞാൻ ചോദിക്കട്ടെ, ദൈവവചനത്തെ പ്രിയപ്പെട്ടാൽ ലഭിക്കുന്ന ഈ അനുഗ്രഹം ഉള്ളപ്പോ എന്തിനാ നമ്മുടെ ഹൃദയം തകർക്കപ്പെടുന്നത്? அப்படி என்றால் நான் ஒரு கேள்வி கேட்கிறேன். தேவவசனத்தை நாம் அறிந்திருக்கும் போது, இப்பேற்பட்ட ஆசீர்வாதம் இருக்கும்போது ஏன் நம்முடைய இருதயம் உடைந்து போக வேண்டும்? നമ്മുടെ സങ്കടം കേൾക്കാൻ ആരെങ്കിലും ഉണ്ടെങ്കിൽ എന്തുമാത്രം ആശ്വാസം നമുക്ക് അനുഭവപ്പെടും. நம்முடைய வேதனைகளை பங்கு வைப்பதற்கு யாராவது இருப்பார் என்று சொன்னால் எந்த அளவு நாம் ஆறுதல் படுகிறோம். അങ്ങനെയാണെങ്കിൽ ഇതാ നമുക്കൊരു സ്ഥാനം ദൈവം കാണിച്ചു തരികയാണ്. அப்படியா இருக்கும்போது நமக்கு ஒரு இடத்தை தேவன் இங்கே காட்டி கொடுக்கிறார். ആ സ്ഥാനം നമ്മുടെ കരച്ചിലും നമ്മുടെ യാചനയും ദൈവത്തിന്റെ സന്നിധിയിൽ എത്തിക്കാൻ നമുക്ക് കഴിയണമെന്നുള്ളതാ പ്രിയമുള്ളവരെ. அதோட முக்கிய நோக்கம் என்னன்னு சொன்னால் நம்முடைய அழுகையும் நம்முடைய விண்ணப்பமும் அது தேவ சமூகத்திலே அது எட்டிச் சேர வேண்டும். അതുകൊണ്ട് ഒരു തീരുമാനം 2021 ആരംഭിക്കുമ്പോൾ എല്ലാവരും എടുക്കണം. ஆகவே இந்த 2021 ஆரம்பிக்கும் போது ஒரு தீர்மானம் எல்லாரும் எடுக்க வேண்டும். അത് വിശ്വാസികളും എടുക്കണം, കർത്താവിന്റെ ദാസന്മാരും എടുക്കണം. அது விசுவாசிகளும் எடுக்க வேண்டும், கர்த்தருடைய தாசர்களும் எடுக்க வேண்டும். എന്താണെന്നറിയാമോ? என்னன்னு தெரியுமா? എന്റെ ജീവിതത്തിന്റെ കണ്ണുനീർ കണങ്ങൾ ഇനി ഞാൻ മനുഷ്യന്റെ മുൻപിൽ കാണിക്കുകയില്ല, മറിച്ച് എന്നെ അറിയുന്ന ഒരു ദൈവത്തിന്റെ സന്നിധിയിൽ ഞാനത് കാണിക്കും. இனிமேல் என்னுடைய கண்களில் வருகிற கண்ணீரை மனிதன் முன்பாக நான் காட்ட மாட்டேன். என்னை அறிந்திருக்கிற, என்னை புரிந்திருக்கிற தெய்வ சமூகத்தில் என் அழுகையை நான் வைப்பேன் என்று சொல்லி நாம் தீர்மானம் எடுக்க வேண்டும். നിങ്ങൾ എത്ര സ്നേഹിക്കുന്ന വ്യക്തിയാണെങ്കിലും ഒരാളോട് നിങ്ങളുടെ പ്രശ്നം ആവർത്തിച്ചു പറഞ്ഞാൽ അദ്ദേഹം ഒരു സമയത്ത് ഇങ്ങനെ പറയും, ഇനി എന്നോട് എപ്പോഴും ഇങ്ങനെ പറയണ്ടായി. நீங்கள் எவ்வளவுதான் நேசித்து உங்களை நேசிக்கிறவராக இருந்தாலும், உங்களுக்கு அன்பு செலுத்துவராக இருந்தாலும், உங்களுடைய பிரச்சனைகளை அவருக்கு சொல்லும் போது என்றாவது ஒரு நாள் அவர்கள் இப்படிப்பட்ட எடுத்து சொன்னா என்று சொல்லி அவர்கள் ஞாபகப்படுத்துவார்கள். പറഞ്ഞിട്ടില്ലേ? அப்படி சொல்லியிருக்காங்கல்லவா? കർത്താവിന്റെ ദാസന്മാരോട് ഞാൻ ചോദിക്കട്ടെ, അങ്ങനെ നമ്മളോട് പറഞ്ഞിട്ടില്ലേ? கர்த்தருடைய தாசரோடு கேட்கிறேன், அப்படி நம்ம சொல்லியிருக்கலாம் அல்லவா? കർത്താവ് നമ്മളോട് പറയുന്ന ഏറ്റവും പ്രധാനപ്പെട്ട ഈ ഭാഗത്തെ അനുഗ്രഹം നമ്മുടെ കരച്ചിൽ കേൾക്കാനായിട്ട് ദൈവത്തിന്റെ കാതുകൾ തുറന്നിരിക്കുന്നു എന്നുള്ളതാണ്. ഹല്ലേലൂയ. கர்த்தருடைய வேதவசனுடைய ஆசீர்வாதம் என்னன்னு சொன்னா, நம்முடைய அழுகிற കർത്താവ് നമുക്ക് വേണ്ടി കേൾക്കാനുണ്ട് എന്നുള്ളതാണ്. Okay, John, brother, please continue. sorry brother, once more, sorry. Okay, now clear. നമുക്കുള്ള ഏറ്റവും വലിയ അനുഗ്രഹങ്ങൾ ഒന്ന്, തുടങ്ങുമ്പോൾ തന്നെ നമ്മുടെ കരച്ചിൽ കേൾക്കാനായിട്ട് ഒരു കർത്താവ് ഉണ്ട് എന്നുള്ളത്. நமக்கு மிக உன்னதமான ஒரு ஆசீர்வாதம், நம்முடைய அழுகையை கேட்பதற்கு ஒரு தேவன் இருக்கிறார். അതുകൊണ്ടാണ് സങ്കീർത്തനത്തിൽ വേദപുസ്തകത്തിന്റെ നടുക്കലത്തെ ഭാഗത്ത് തന്നെ ഇങ്ങനെ രേഖപ്പെടുത്തിയിട്ടുള്ളത്. ஆகவேதான் சங்கீதத்திலே வேதத்தின் நடுவு பகுதியிலே இந்த சம்பவம் சொல்லப்பட்டிருக்கிறது. അപ്പൊ ഏതാണ് വേദപുസ്തകത്തിന്റെ നടുക്കലത്തെ വാക്യങ്ങൾ എന്ന് പറയുന്നത്? அப்படி என்றால் வேத புத்தகத்திலே நடு வசனம் எதுன்னு தெரியுமா? 118 സങ്കീർത്തനത്തിന്റെ 8ഉം 9ഉം, Psalm 118 verses 8 and 9. 118 8ഉം 9ഉം അവിടെ നമ്മൾ ഇങ്ങനെ വായിക്കുന്നു,
മനുഷ്യനിൽ ആശ്രയിക്കുന്നതിനേക്കാൾ യഹോവയിൽ ആശ്രയിക്കും നല്ലത്. പ്രഭുക്കന്മാരിൽ ആശ്രയിക്കുന്നതിനേക്കാൾ യഹോവയിൽ ആശ്രയിക്കും നല്ലത്. மனுஷனை நம்புவதை பார்க்கிலும் கர்த்தர் பேரில் பற்றுதலா இருப்பதை நலம், பிரபுக்கள் நம்புவதை பார்க்கிலும் கர்த்தர் பேரில் பற்றுதலா இருப்பதை நலம் என்று வாசிக்கிறோம். ഇന്ന് രാത്രി ഞാൻ ചോദിക്കട്ടെ, ഈ വാക്യം അറിവിൽ നിന്ന് പ്രായോഗികമായിട്ട് പ്രാക്ടിക്കൽ ലൈഫിലേക്ക് ഒന്ന് കൊണ്ടുവരാൻ പറ്റുമോ? இந்த வசனங்களை நம்ம அறிவிலே இல்லாதபடிக்கு நம் நடைமுறை வாழ்க்கையிலே கொண்டு வர முடியுமா? ഹ്യൂമൻ ടെൻഡൻസി, മനുഷ്യന്റെ സ്വഭാവം എന്ന് പറയുന്നത് മറ്റു മനുഷ്യരോട് പറയുക, ആശ്രയിക്കുക എന്നുള്ളതാണ്. மனுஷனுடைய சுவாபம் என்று சொல்லக்கூடியது அவர்களுக்கு ஆறுதல் கொடுக்கணும், மற்றவரோடு சொல்ல வேண்டியது நமக்கு கொடுக்கப்பட்டிருக்க அந்த ஒரு ടെൻഡൻസി. എന്റെ ശുശ്രൂഷ ജീവിതത്തിന്റെ ആദ്യ സമയത്തുണ്ടായ ഒരു കാര്യം നിങ്ങൾക്ക് പ്രചോദനത്തിനായിട്ട് പരിശുദ്ധാത്മാവ് പറയുന്നത് കൊണ്ട് ഞാൻ പറയാം. என்னுடைய வாழ்க்கையில ஊழியத்தின் பாதையிலே ஆரம்பத்திலே உண்டாக்கப்பட்ட ஒரு சம்பவத்தை நான் சொல்ல விரும்புகிறேன். ഞാൻ കോയമ്പത്തൂർ വരുന്നതിന് മുൻപാണ്. நான் கோயம்புத்தூர் வருவதற்கு முன்பாக நடந்த சம்பவம். അന്ന് ഞാൻ വളരെ ഒരു ദിവസം നിരാശനായിരുന്നു. കാരണം എന്റെ പേഴ്സിൽ ഒന്നും ഇല്ല എന്നുള്ളതാണ്. நான் ஒரு நாள் இப்படியாக ஒன்றும் இல்லாதவனாக என் மணிப்பர்சிலே பணம் ஒன்றும் இல்லாத அப்படியே ஒரு துக்க முகமாய் என்ன செய்வது என்று ஏங்கி கொண்டிருந்தேன். അന്ന് പലപ്പോഴും എന്റെ പിതാവാണ് എന്നെ സപ്പോർട്ട് ചെയ്തുകൊണ്ടിരുന്നത്. അസംബ്ലിയും அந்த நாட்களிலே என் தகப்பனார் எனக்கு உதவி செய்து கொண்டிருந்தார். അപ്പൊ എന്റെ പിതാവ് എന്നോട് ചോദിച്ചു, എന്താടാ നിന്റെ മുഖം ഇങ്ങനെ വാടിയിരിക്കുന്നത്? அப்பொழுது எங்க அப்பா என்கிட்ட கேட்டார், என்ன மகனே என்னோட முகம் வாடி இருக்கிறதே என்ன என்று கேட்டார். ഞാൻ പറഞ്ഞു ഒന്നുമില്ല. நான் சொன்னேன் ஒண்ணு இல்லப்பான்னு சொன்னேன். ആ ഒന്നും ഇല്ല എന്ന് പറഞ്ഞ എന്റെ മീനിങ് എന്റെ അപ്പന് മനസ്സിലായി. நான் ஒண்ணும் இல்லைன்னு சொன்ன அர்த்தத்தை எங்க அப்பா புரிஞ்சுக்கிட்டாங்க. അപ്പൊ എന്നോട് എന്റെ പിതാവ് ഇങ്ങനെ പറഞ്ഞു, அப்ப என்னோட எங்க அப்பா அப்படி சொன்னாங்க, എടാ നമ്മുടെ സഭയിലെ പൈസയുള്ള ഒരാള് നിന്നോട് ഞാൻ സഹായിക്കാമെന്ന് പറഞ്ഞാൽ, കൂടെ ഉണ്ടെന്ന് പറഞ്ഞാൽ നീ ധൈര്യത്തോടെ കിടന്നുറങ്ങത്തില്ല എന്ന്. ஏன்னா நம்ம சபையில உனக்கு உதவி செய்யக்கூடிய ஒரு நபர் நான் உன்னோட கூட இருக்கிறேன்னு சொன்னால் எவ்வளவு சந்தோஷமா நீ படுத்து தூங்குவாய். ഞാൻ പറഞ്ഞു തീർച്ചയായിട്ടും പറഞ്ഞു. ഉണ്മയിലേ ഞാൻ சொன்னேன். അപ്പൊ എന്റെ പിതാവിനോട് പറഞ്ഞു, ഒരിക്കലും വാക്കുമാറാത്ത, ഒരിക്കലും കൈവിടാത്തൊരു ദൈവം ഞാൻ നിന്റെ കൂടെ ഉണ്ടോ എന്ന് പറഞ്ഞാൽ നീ എന്തുകൊണ്ട് ആ ദൈവത്തിൽ വിശ്വസിക്കുന്നില്ല? அதை விட மனிதனை விட ஒரு நாள் உன்னை கைவிட மாட்டேன்னு சொன்ன ஒரு கர்த்தர் உன்னோடு கூட இருப்பேன் என்று சொன்னால் நீ ஏன் அதை நம்பாமல் இவ்வளவு யோசித்துக் கொண்டிருக்க என்று கேட்டார். സഹോദരന്മാരെ, അന്നു മുതൽ ഇന്ന് വരെ എന്റെ ദൈവത്തെ ഞാൻ ഒരിക്കലും സംശയിച്ചിട്ടില്ല. സഹോദരേ, അன்று മുതൽ ഇന്ന് വരെ എന്ന ആണ്ടവർ യേശു ക്രിസ്തു ഒരു നാളും സന്ദേഹപ്പെട്ടത് കിടயாது. അതാണ് നമുക്ക് ഏറ്റവും വലിയ ഈ ഭാഗത്തെ ആദ്യത്തെ അനുഗ്രഹം എന്ന് പറയുന്നത്. அதுதான் வேதத்தில் சொல்லப்பட்ட முதலாவது ஒரு ஆசீர்வாதம் என்று சொல்ல விரும்புகிறேன். നമുക്ക് ദൈവത്തിൽ ആശ്രയിക്കാം, അവിടുന്ന് നമ്മളെ കേൾക്കാനായിട്ടുണ്ട് എന്നുള്ളത്. நாம் தேவன் மேல் உறுதியா இருப்போம், தேவன் நம்பிக்கையா இருப்போம், அங்கே இருந்து நாம் ஆசீர்வாதத்தை பெற்றுக்கொள்ள முடியும். തന്നെയുമല്ല, ഈ 169ലും 170ലും രണ്ട് പ്രയോഗങ്ങൾ, രണ്ട് യൂസേജസ്, രണ്ട് പദങ്ങൾ നമുക്ക് കാണാം. அந்த 169ലെയും 170 രണ്ട് വിധமான அந்த വാർത്തകളെ നമുക്ക് കണ്ടുപിടിക്കാൻ முடியுமாங்க. ഒന്ന് നിലവിളി. ഞാൻ അതിലേക്ക് ഇച്ചിരി കൂടെ പോകാനായിട്ട് ആഗ്രഹിക്കുന്നു. നിലവിളി. முதலாவது என் கூப்பிடுதல். രണ്ട് 170 വാക്യത്തിൽ എന്റെ യാചന, മൈ സപ്ലിക്കേഷൻ. 170 வந்து என் விண்ணப்பம். ഇത് രണ്ടും നമ്മുടെ ജീവിതത്തിൽ ഉണ്ട്. ശരിക്കും പറഞ്ഞാൽ இந்த கூப்பிடுதலும் இந்த விண்ணப்பமும் அனைவருடைய வாழ்க்கையிலும் உண்டு. നമ്മുടെ ശരീരത്തിന്റെയും മനസ്സിന്റെയും വേദനയാണ് നാം നിലവിളിക്ക് കരയാനായിട്ടുള്ള കാരണമെന്ന് പറയും. நம்முடைய சரீரத்தினுடைய மனவேதனை தான் நாம் இப்படி கூப்பிடவும் அழுகவும் செய்கிற காரியம் இது. ഈ സങ്കീർത്തനക്കാരനായിട്ടുള്ള ദാവീദ് ഇത് എഴുതിയ സങ്കീർത്തനമുള്ള ആൾക്കാരൊക്കെ കരഞ്ഞിട്ടുണ്ട്. இந்த சங்கீதத்தை எழுதின ஆட்கள் எல்லாம் அவர்களெல்லாம் அழுதிருக்கிறார்கள். എന്നാൽ പ്രിയമുള്ളവരെ, അതിൽ നിന്ന് വ്യത്യാസമുള്ളതാണ് 170 വാക്യത്തിലെ യാതന, സപ്ലിക്കേഷൻ എന്ന് പറയുന്നത്. அதிலிருந்து ஒரு வித்தியாசமான ஒரு வார்த்தை தான் இந்த 170 வசனங்கள்ல நமக்கு சொல்லப்பட்டது, விண்ணப்பம் என்று சொல்லுது. നമ്മുടെ ജീവിതത്തിൽ വേദന ഉണ്ടാകുമ്പോൾ യാചന ഉണ്ടാവും. நம்முடைய வாழ்க்கையில வேதனை வரும்போது அங்கே ஒரு கூப்பிடுதல் வரும். എന്തിനാണ് ഞാൻ അങ്ങനെ പറഞ്ഞത്? വേദന ഉണ്ടാകുമ്പോൾ യാചന വരണം എന്ന് പറഞ്ഞതിന്റെ കാരണം എന്താ? நாம் சொன்ன காரணம் என்ன? வேதனை உண்டாகும் போது ஒரு கூப்பிடுதல் வர வேண்டும் சொன்ன காரணம் என்ன? യാചന, സപ്ലിക്കേഷൻ എന്ന് പറഞ്ഞാൽ ഇറ്റ് ഈസ് ഫോർ സ്പെഷ്യൽ പർപ്പസസ്. ചില പ്രത്യേക കാര്യങ്ങൾക്ക് വേണ്ടിയുള്ള കരച്ചിലാണ്. அது ஒரு சில தேவைகளுக்காக ഉണ്ടാക്കപ്പെട്ട ഒരു അழுகை தான் അത്. നമുക്കറിയാം, യാചകരുണ്ട്, ബെഗേഴ്സ് ഉണ്ട്, യാചകരുണ്ട്. നമുക്ക് தெரியும் பிச்சைக்காரர்கள் இருக்கிறார்கள். അവർക്ക് എന്തെങ്കിലും നാണക്കേടുണ്ടോ, നാണമുണ്ടോ ചോദിക്കുന്നതിന്? அவர்கள் கேட்பதற்கு என்றைக்காவது வெட்கப்பட்டிருக்கிறார்களா? അവർക്ക് യാതൊരു നാണവുമില്ല.
அவர்களுக்கு எந்த ஒரு வெட்கமும் கிடையாது. അവർ ചോദിക്കുന്നത് ലഭിക്കുന്നിടം വരെ അവർ പിന്മാറാതെ ചോദിച്ചുകൊണ്ടേയിരിക്കും. அவர்கள் பிச்சை கேட்பது கொடுக்கிற வரைக்கும் கேட்டுக்கொண்டே இருப்பார்கள். അങ്ങനെയാണെങ്കിൽ ഞാൻ പറഞ്ഞതിന്റെ അർത്ഥം നിങ്ങൾക്ക് മനസ്സിലായി കാണും. அப்படி என்றால் நான் சொன்ன அர்த்தம் உங்களுக்கு புரிந்திருக்கும். ഈ 169 മുതലുള്ള വാക്യങ്ങളിൽ കർത്താവ് നമ്മളോട് പറയുന്ന മറ്റൊരു കാര്യം, പ്രാർത്ഥിച്ചാൽ കരഞ്ഞാൽ മാത്രം പോരാ, പ്രത്യുത യാചിക്കാനും നാം ദൈവസന്നിധിയിൽ പഠിക്കണം. இந்த 169க்கு அப்புறமாக சொல்லப்பட்ட வார்த்தைகள் ஜெபித்தால் மட்டும் போதாது, நாம் கேட்டுக்கொண்டிருக்க வேண்டும் என்பதை நாம் சொல்லப்பட்டிருக்கிறது. മനുഷ്യനോട് യാചിക്കണ്ട, மனிதனோடு கேட்க வேண்டாம். പക്ഷെ കർത്താവിനോട് യാചിക്കാൻ യാതൊരു നാണക്കേട് നമുക്ക് ആവശ്യമില്ല. ஆனால் தேவனோடு கேட்பதற்கு நாம் எந்த ஒரு வெட்கப்படவும் கூடாது. ഇന്ന് രാത്രി ഞാൻ ചോദിക്കട്ടെ, നിന്റെ പ്രശ്നങ്ങൾക്കുള്ള പരിഹാരം ഇവിടെയാണ്. നിന്റെ പ്രശ്നങ്ങൾക്കുള്ള പരിഹാരം ഇവിടെയാണ് കിടക്കുക. உங்களுடைய பிரச்சனைக்குள்ள பரிகாரம் இங்கேதான் இருக்கிறது. കർത്താവിനോട് പ്രാർത്ഥിച്ചാൽ മാത്രം പോരാ. എന്റെ ദൈവമേ, എനിക്ക് കരയാനുള്ള സമയങ്ങളില് ചില യാചനയുമായി ഞാൻ മടുത്തു പോകാതെ അവിടുത്തെ സന്നിധിയിലേക്ക് വരാൻ ആഗ്രഹിക്കുന്നു. நாம் தேவ சமூகத்தில் இருப்பது கேட்பது மட்டும் கிடையாது. ஆண்டவரே, எனக்கு வரக்கூடிய வேதனைகளை உங்களுடைய திருசமூகத்துல கேட்பதற்கு, அழுவதற்கு ஒரு வாய்ப்பு கொடுத்திருக்கலவா என்று சொல்லி நாம் கேட்க வேண்டும். അങ്ങനെ വരുമ്പോൾ നമ്മുടെ ആദ്യത്തെ അനുഗ്രഹമായ സ്വർഗത്തിന്റെ സന്നിധിയിൽ നിന്ന് ദൈവം നമ്മുടെ കാര്യങ്ങളിൽ ഇടപെടുന്നതായിട്ട് നമുക്ക് മനസ്സിലാകും. நாம் அப்படி கேட்கும் போது பரலோகத்தில் இருக்கிற தேவன் அதை பார்த்து நம்முடைய வாழ்க்கையில அவர் இடைப்படுவார். നമുക്ക് കാണാൻ സാധിക്കുന്നുണ്ട്. അതിന്റെ 170 വാക്യത്തിന്റെ 2ാം ഭാഗം ഒന്ന് ശ്രദ്ധിച്ചേ. அந்த 170 வசனத்திலே 2வது பாகத்தை வாசிக்கிறோம். உமது வார்த்தையின்படி என்னை விடுவித்தரணும். നിന്റെ വാർത്തയിൻപടി, നിന്റെ വാഗ്ദാന പ്രകാരം, അക്കോർഡിംഗ് ടു യുവർ പ്രോമിസസ്, നിന്റെ പ്രോമിസിന്റെ അടിസ്ഥാനത്തിൽ എന്നെ വിടുവിക്കണമെന്ന അതിന്റെ അർത്ഥം. உம்முடைய வாக்குத்தத்தத்தின் அடிப்படையிலே என்னை விடுவித்தரலும் என்று சொல்கிறார். അതെ, എന്താ കർത്താവിന്റെ വാഗ്ദത്തം? அப்படின்னா என்ன? கர்த்தருடைய வாக்குத்தத்தம் என்றால் என்ன? ആ വാക്യത്തിലേക്ക് നിങ്ങൾ എന്റെ കൂടെ ഒന്ന് വരാമെങ്കിൽ 2 കാര്യങ്ങളാണ് എന്റെ മനസ്സിൽ അവിടെ പറയാനായിട്ടുള്ളത്. அந்த வார்த்தைக்கு என்னோடு கூட வர வேண்டும் என்று சொன்னால் 2 காரியத்தை நான் ஞாபகப்படுத்துகிறேன். സങ്കീർത്തനക്കാരൻ പറയുകയാ, അങ്ങയുടെ വാഗ്ദാന പ്രകാരം എന്നെ വിടുവിക്കണം. சங்கீதக்காரன் சொல்லுகிறார், உம்முடைய வாக்குத்தத்தத்தின்படி என்னை விடுவிக்க வேண்டும் என்று சொல்லி. അതേ യഹോവയായ ദൈവം മനുഷ്യനായി ഭൂമിയിലേക്ക് ഇറങ്ങി വന്ന് കർത്താവായ യേശുക്രിസ്തുവായി വെളിപ്പെടുകയുണ്ടായി. அதே யெகோவாகிய தேவன் மனிதனாக பூமியில ஆண்டவர் இயேசு கிறிஸ்துவாக வந்து வெளிப்பட்டார். ആ വെളിപ്പെട്ടപ്പോൾ ആ കർത്താവ് പറഞ്ഞൊരു വാക്യത്തിലേക്കാണ് നമ്മൾ വരാൻ പോകുന്നത്. அவர் வெளிப்பட்ட போது அந்த இயேசு கிறிஸ்து சொன்ன ஒரு வார்த்தைக்கு தான் இப்பொழுது சொல்ல வர விரும்புகிறேன். നമുക്ക് യോഹന്നാന്റെ സുവിശേഷം 14ാം അധ്യായത്തിലേക്ക് വരാം. നമുക്ക് യോവാൻ എഴുതിയ സുവിശേഷം 14ാം അധ്യായത്തിലേക്ക് വരുவோம். അതിന്റെ 13, 14 വാക്യങ്ങളിലേക്ക് കടന്നു വരാം. അതിലെ 13, 14 വചനത്തെ ഞാൻ വാസിக்கிறேன். ഞാൻ മലയാളത്തിൽ വായിക്കും, അത് ബ്രദറും വായിക്കുന്നതാണ്. നിങ്ങൾ എന്റെ നാമത്തിൽ അപേക്ഷിക്കുന്നതൊക്കെയും പിതാവ് പുത്രനിൽ മഹത്വപ്പെടേണ്ടതിന് ഞാൻ ചെയ്തു തരും. 13 ஓகே. நீங்கள் என் நாமத்தினாலே எதை கேட்பீர்களோ குமாரனில் பிதா மகிமைப்படும்படியாக அதை செய்வேன். என் நாமத்தினாலே நீங்கள் எதை கேட்டாலும் அதை நான் செய்வேன். അതാണ് 14ാം വാക്യം കൂടെ ചേർത്ത് ബ്രദർ പറഞ്ഞല്ലോ, നിങ്ങൾ എന്റെ നാമത്തിൽ എന്നോട് അപേക്ഷിക്കുന്നതൊക്കെയും ഞാൻ ചെയ്തു തരും. என் நாமத்தினால் நீங்க எதை கேட்டாலும் அதை நான் செய்வேன். അപ്പോ യാചിക്കുമ്പോ ഇത് ഓർക്കേണ്ടുന്ന ആവശ്യമുണ്ട്. നാം കേൾക്കുമ്പോൾ ഇതേ നാം മറന്നുവിടக்கூடாது, ஞாபகப்படுத்த வேண்டும். നമുക്ക് ചെയ്തു തരാനായിട്ട് നമ്മുടെ ആവശ്യങ്ങളിൽ വിശ്വസ്തനായ ഒരു ദൈവമുണ്ട് എന്നുള്ളത് വലിയൊരു അനുഗ്രഹമല്ലേ? நமக்கு செய்து கொடுப்பதற்காக, நாம் கேட்கும் போது நமக்கு உதவி செய்வதற்காக, செய்து கொடுப்பதற்காக ஒரு தேவன் நம்மோடு கூட இருக்கார் என்பதை மறந்துவிடக்கூடாது. പക്ഷെ അവിടെ മുന്നറിയിപ്പായിട്ട്, എച്ചരിക്കയായി, വാണിംഗ് ആയിട്ട് ഒരു കാര്യവുമുണ്ട്. അതിനെ തുടർന്ന് നമ്മളെ ധൈര്യപ്പെടുത്തുന്ന ഒരു ചിന്തയും കൂടെയുണ്ട്. அதுல ஒரு எச்சரிக்கையான ஒரு வார்த்தையும் இங்க இருக்கிறது. அதுக்கப்புறமாக நம்ம தைரியப்படுத்தக்கூடிய வார்த்தையும் இங்க சொல்லப்பட்டிருக்கிறது. ആ വാക്യം നമ്മൾ വായിച്ചു വിട്ടാൽ നമ്മൾ വിചാരിക്കും നമ്മൾ എന്ത് ചോദിച്ചാലും കർത്താവ് തരുമെന്ന്. அந்த வார்த்தையை வாசித்து அப்படியே விட்டு விட்டோம் என்று சொன்னால் நாம் என்ன புரிந்து கொள்ள முடியும்? நம்ம எதை கேட்டாலும் ஆண்டவர் தருவார் என்று நாம் நினைத்து விடுவோம். ആ വാക്യം അങ്ങനെയാ, നിങ്ങൾ എന്റെ നാമത്തിൽ അപേക്ഷിക്കുന്നതൊക്കെയും പിതാവ് പുത്രനിൽ മഹത്വപ്പെടേണ്ടതിന് ഞാൻ ചെയ്തു തരുമെന്ന് തന്നെയാ പറഞ്ഞേക്കുന്നത്. அது சொல்லப்பட்டது போல തന്നെ നാമത്തിനാലെ எதை கேட்பீர்களோ அதே കുമാരനിൽ പിതാ മഹിமைப்படும்படியாக அதை செய்வேன் என்று சொல்வது சரிதான். അപ്പൊ നമുക്ക് ഇഷ്ടമുള്ളതെല്ലാം പോയി, നമുക്ക് വേണ്ടതെല്ലാം പോയി, നമ്മൾ ഒന്നും നോക്കാതെ ചോദിക്കാം എന്നാണോ അതിന്റെ അർത്ഥം? அப்ப நமக்கு என்னெல்லாம் வேணுமோ எல்லாம் எதுவுமே எதிர்பார்க்காம அப்படியே போய் கேட்கறது அதோட அர்த்தம்? ഒരിക്കലും അല്ല. அப்படி ஒரு காலம் கிடையாது. ഒരു മകൻ അപ്പനോട് എന്തും ചോദിക്കാം എന്ന് പറഞ്ഞാൽ
അപ്പന്റെ മഹത്വത്തിനനുസരിച്ച് ചോദിക്കാമെന്നാ. ஒரு மகன் அப்பாவிடம் எதெல்லாம் கேட்கணும்னு சொன்னால் அப்பாவுக்கு என்ன மகிமை கொடுக்கிறதோ அப்படித்தான் கேட்க வேண்டுமா? അല്ലെങ്കിൽ അപ്പന്റെ അന്തസ്സിന് അപ്പന്റെ അഭിമാനത്തിന് ചേർന്നതേ ചോദിക്കാൻ പാടുള്ളൂ. எல்லாரும் அப்பாவுடைய அந்த பெருமை, அப்பாவுடைய அந்த அந்தஸ்தை நினைத்து நாம் கேட்க வேண்டும். നാം പാപത്തിൽ രസിക്കാനായിട്ട് പാപത്തിന്റെ ഭോഗങ്ങൾക്കായിട്ട് ചോദിക്കണമെന്ന് ദൈവം ആഗ്രഹിക്കുന്നില്ല. பாவத்தில் வாழ வேண்டும், பாவத்தின் காரியங்களை சுகிக்க வேண்டும் என்று சொல்லி நாம் கேட்பதில் தேவன் விரும்புவது கிடையாது. യാക്കോബിന്റെ ലേഖനത്തിൽ അത് വ്യക്തമായിട്ട് പറയുന്നുണ്ട്. யாக்கோபு நிருபத்திலே அது மிக தெளிவாய் சொல்லப்பட்டிருக்கிறது. നമ്മൾ വായിക്കുന്നു, നിങ്ങൾ വല്ലാതെ പാപങ്ങളിൽ ചെലവഴിക്കേണ്ടതിന് ചോദിക്കുന്നത് കൊണ്ട് നിങ്ങൾക്ക് കിട്ടുന്നില്ല. நீங்கள் பாவம் செய்வதற்காக கேட்பதனாலே அது உங்களுக்கு கிடைப்பதில்லை. അപ്പൊ നമ്മുടെ യാചന കേൾക്കുന്ന ഒരു കർത്താവുണ്ട്, തരാമെന്നും പറഞ്ഞിട്ടുണ്ട്. அப்ப நம்முடைய வேண்டுதலை கேட்கக்கூடிய கர்த்தர் இருக்கிறார், தருவேன் என்று சொல்லி இருக்கிறார். പക്ഷെ അതിന്റെ അർത്ഥം എന്ന് പറയുന്നത് എനിക്കും നിങ്ങൾക്കും ഇഷ്ടമുള്ളതെല്ലാം പാപത്തിന്റെ ഭോഗങ്ങൾക്കായി ചോദിക്കാമെന്നല്ല. அப்ப அதோட அர்த்தம் என்னன்னு சொன்னால் நாம் பாவம் செய்வதற்காக கேட்பதற்கு வேண்டும் என்ற அர்த்தம் கிடையாது அது. അപ്പോൾ ഇന്ന് രാത്രി പ്രാർത്ഥിക്കാനായിട്ടിരിക്കുമ്പോ, യാചിക്കാനായിട്ടിരിക്കുമ്പോ, அப்ப இன்று இரவிலே நாம் ஜெபிக்க அமர்ந்திருக்கும் போது, கேட்க அமர்ந்திருக்கும் போது ഈ വലിയൊരു ചിന്ത കൂടെ വേണം. ഞാൻ ചോദിക്കുമ്പോൾ എന്റെ പിതാവിന് ദോഷമായത്, എന്റെ ദൈവത്തിന്റെ നാമത്തിന് അപമാനമായത് പാപത്തിൽ ചെലവഴിക്കേണ്ടതിന് ഞാൻ ചോദിക്കാനായിട്ട് ദൈവം ആഗ്രഹിക്കുന്നതേ ഇല്ല. நான் இனி தேவ சமூகத்தில் அமர்ந்து நான் கேட்கிற ஜெபமானது எனது பாவத்துக்கு உட்படுத்தாதபடி இருக்கக்கூடிய காரியமா இருக்க வேண்டும். அது என் பிதாவில் மகிமைப்பட வேண்டும் என்று கேட்க வேண்டும். ഇന്ന് രാത്രി എത്ര പേർക്ക് ഞാൻ പറഞ്ഞത് മനസ്സിലായി? இன்று இரவிலே நான் சொன்னது எத்தனை பேருக்கு மனதிலே புரிந்தது? നമുക്ക് ആവശ്യമുള്ളതെല്ലാം കർത്താവ് തരുമ്പോഴും ആവശ്യമില്ലാത്തത് ദൈവം തരാതിരിക്കട്ടെ, അതാണ് ദൈവത്തിന് പ്രസാദമായിട്ടുള്ളത്. தேவனுக்கு விருப்பப்படுவது என்னன்னு சொன்னால் நாம் தேவைப்படுவதெல்லாம் கேட்பதை விட நமக்கு எது தேவை, தேவன் கொடுக்க விரும்புகிறாரோ அதுவே நமக்கு தேவை என்பதை புரிந்து கொள்ள வேண்டும். അത് ശുശ്രൂഷാ രംഗത്തിലും ഉണ്ട് കേട്ടോ. அது ஊழியத்தின் பாதையிலும் உண்டு. சரியா? നമുക്ക് ദൈവം ശുശ്രൂഷിക്കാൻ തരുന്ന കൃപാവരങ്ങളിൽ നമ്മൾ തൃപ്തരായിരിക്കണം. நாம் ஊழியம் செய்வதற்கு தேவன் கொடுத்திருக்க கிருபை வரங்களில் நாம் திருப்தியுள்ளவர்களாக இருக்க வேண்டும். ഇന്ന് സഭകൾക്കകത്തും സഭയ്ക്ക് പുറത്തുമുള്ള ശുശ്രൂഷകളിൽ അനേക ദൈവദാസന്മാർക്കും സഭാ ശുശ്രൂഷകന്മാർക്കും അവരുടെ കുറവിനെ പറ്റിയല്ല, മറ്റൊരാൾ ശുശ്രൂഷിക്കുന്നതിനെ ഓർത്തുള്ള വലിയ വിഷമമുള്ളവർ. இன்னைக்கு மிகப்பெரிய பிரச்சனை என்ன சொன்னால் சபைக்குள்ளே இருந்தோம், சபைக்கு வெளியே இருந்தோம், மற்றவர்களுக்கு இருக்கிற பிரச்சனை தான் பார்க்கிறார் ஒழிய இவர்களுக்கு இருக்கிற பிரச்சனையை பார்ப்பது கிடையாது. എന്നാൽ ഇന്ന് രാത്രി അതിനൊക്കെ വേണ്ടി പ്രാർത്ഥിക്കുമ്പോൾ ഇതോർത്തണം, പിതാവിന് ഇഷ്ടപ്പെടുന്നതാണോ ഞാൻ ചോദിക്കുന്നത്? இன்று இரவிலே நான் ஒன்றை சிந்தித்துக் கொள்ள வேண்டும். நான் கேட்பது நிமித்தமா என் பிதா மகிமைப்படுகிறாரா என்பதை சிந்திக்க வேண்டும். അവിടെ തന്നെ പറയുന്ന മറ്റൊരു കാര്യം കൂടെ പറഞ്ഞ് നമ്മൾ ആ വേദഭാഗത്തിലേക്ക് തിരിച്ചു വരാം. அங்கே சொல்ல இன்னொரு காரியத்தை நாம் பார்த்து விட்டு நாம் வேத பகுதி கடந்து செல்லலாம். നാം ദൈവത്തോട് യാചിക്കുന്നതും കർത്താവ് തരാമെന്ന് പറഞ്ഞതും അതിന്റെ ഏറ്റവും വലിയ ഉദ്ദേശം, പർപ്പസ് എന്ന് പറയുന്നത് അത് ദൈവനാമത്തിന്റെ പിതാവിന്റെ മഹത്വമാണ്. പ്രിയപ്പെട്ടവരെ, நாம் தேவனிடத்தில் கேட்க வேண்டும் என்பதையும் தேவன் கொடுக்கிறார் என்பதையும் கேட்கக்கூடிய ஒரு மிக முக்கியமான காரியம் என்று சொன்னால் அதில் பிதாவானவர் மகிமைப்பட வேண்டும். ഇന്ന് രാത്രി ആ തീരുമാനത്തോടെ നമുക്ക് മുമ്പോട്ട് പോവാം. இன்று இரவிலே அந்த ஒரு தீர்மானத்தோடு முன்பாக கடந்து செல்வோம். അപ്പോൾ നമ്മൾ ഓർത്തതുപോലെ ഈ വേദഭാഗത്തിന്റെ ഒന്നാമത്തെ അനുഗ്രഹം നമുക്ക് ദൈവസന്നിധിയിൽ കേൾക്കാൻ കർത്താവ് ഉണ്ട് എന്നുള്ളതാണ്. அப்ப இதோடைய முதல் ஆசீர்வாதம் தேவ சமூகத்திலே நாம் ஜெபிக்கிற ஜெபத்தை கேட்பதற்கு தேவன் இருக்கிறார் என்கிற உன்னதமான நம்பிக்கை இருக்க வேண்டும். രണ്ടാമത്തെ അനുഗ്രഹം എന്താ? വേദപുസ്തകത്തെ താല്പര്യപ്പെട്ട് അതിനെ അനുസരിച്ചാൽ കിട്ടുന്ന രണ്ടാമത്തെ പ്രധാനപ്പെട്ട അനുഗ്രഹം. வேத புஸ்தகத்தை நேசிப்பது நிமித்தமாய் கிடைக்கக்கூடிய இரண்டாவது ஆசீர்வாதம் என்ன என்பதை நாம் பார்க்கலாம். അത് 169 വാക്യത്തിന്റെ രണ്ടാമത്തെ ഭാഗമാണ്. അതിലെ 169 വചനത്തിലെ இரண்டாவது பாகம். അവിടെ നമ്മൾ എന്താ വായിക്കുന്നത്? നിന്റെ വചനപ്രകാരം എനിക്ക് ബുദ്ധി നൽകണമേ എന്ന് നമ്മൾ വായിക്കും. அதை எப்படி வாசிக்கிறோம்? உமது வசனத்தின்படி என்னை உணர்வுள்ளவனாக்கும். അപ്പോ ദൈവവചനത്തെ പ്രിയപ്പെട്ട് അതിനെ അനുസരിച്ചാൽ ലഭിക്കുന്ന രണ്ടാമത്തെ അനുഗ്രഹം നമുക്ക് ബുദ്ധി ഉണ്ടാകും, ഉണർവുണ്ടാകും എന്നുള്ളതാണ്. அப்படி என்றால் வேத வசனத்தை நேசிக்கிற நமக்கு கிடைக்கக்கூடிய இரண்டாவது ஆசீர்வாதம் என்று சொன்னால் நமக்கு உணர்வு உண்டாகும் என்று வாசிக்கிறோம். നമുക്ക് ദൈവവചനത്തെ ബുദ്ധിയോടുകൂടി സ്വീകരിക്കാനായിട്ട് സാധിക്കണം. நாம் வேத வசனத்தை ஒரு உணர்வுள்ளவராய் இதை சிந்திக்க வேண்டும். അല്ലെങ്കിൽ വേദപുസ്തകം നമുക്ക് തരുന്ന ദൈവത്തിന്റെ ബുദ്ധിയില്ലാതെ ഈ വല്ലാത്ത ലോകത്തിൽ നമുക്ക് ജീവിക്കാനായിട്ട് കഴിയത്തില്ല. அப்படி என்றால் இப்பேற்பட்ட ஞானத்தை தேவன் கொடுக்கவில்லை என்று சொன்னால் இந்த உலகத்திலே நம்ம வாழ முடியாது.
സങ്കീർത്തനക്കാരൻ ഇങ്ങനെ പറയുന്നുണ്ട്, சங்கீதக்காரன் இப்படி சொல்லுகிறார், അവിടുത്തെ ആലോചനയാൽ എന്നെ നടത്തും. உம்முடைய ஆலோசனையின்படி என்னை நடத்தும். അതിനുശേഷം അങ്ങനെ മഹത്വത്തിലേക്ക് ചേർത്തുകൊള്ളും. அதுக்கப்புறம் உம்முடைய மகிமைக்குள் என்னை சேர்த்துக் கொள்ளும். അപ്പൊ മഹത്വത്തിലേക്ക് ചേർക്കപ്പെടുന്നതിന് മുൻപുള്ള നാളുകളിൽ ഈ ഭൂമിയിൽ ജീവിക്കുമ്പോ ദൈവത്തിന്റെ ബുദ്ധി, ദൈവത്തിന്റെ ആലോചന നമുക്ക് ആവശ്യമാണ്. அப்போ மகிமைக்குள்ளே பிரவேசிக்கு முன்பதாக பூமியில வாழ்ந்திருக்கும் போது தேவனுடைய உணர்வும் தேவனுடைய புத்தி நமக்கு வேண்டும். അങ്ങനെയാണെങ്കിൽ 169 വാക്യത്തിന്റെ 2ാം ഭാഗത്തിന്റെ അടിസ്ഥാനത്തിലുള്ള രണ്ടാമത്തെ അനുഗ്രഹം ദൈവവചന പ്രകാരമുള്ള ബുദ്ധി നമുക്ക് കർത്താവ് തരും എന്നുള്ളതാണ്. அப்படி என்று சொன்னால் 169 அந்த வசனத்திலே அந்த 2வது பாகத்தின்படி அந்த உணர்வை தேவன் நமக்கு தருவார் என்பது முக்கியമായി കാണപ്പെടുகிறது. ഇവിടെ നമ്മൾ ചില വാക്യങ്ങളിലേക്ക് ഒന്ന് കടന്നുപോയി അല്പം ആഴത്തിലേക്ക് മുൻപിലേക്ക് പോകാമെന്ന് ഞാൻ ആഗ്രഹിക്കുന്നു. இங்கே ஒரு சில வசனத்துக்கு மேல நாம் கடந்து சென்று இன்னும் கொஞ்சம் சற்று ஆழமாய் தியானிக்கலாம். നിങ്ങൾ എന്നോട് ചേർന്ന് നോക്കണേ. 119 സങ്കീർത്തനത്തിന്റെ 98, 99 വാക്യങ്ങൾ. என்னோட கூட சேர்ந்து பார்க்க வேண்டும். 119ல 98ഉം 99ഉം. 119, 98, 99 വാക്യങ്ങളിൽ കർത്താവിന്റെ ആത്മാവ് വളരെ അനുഗ്രഹീതമായ സത്യങ്ങൾ രേഖപ്പെടുത്തിയിട്ടുണ്ട്. அதுல 98ഉം 99 പരിശുദ്ധാത്മാവ് மிகவும் அதிகமான வார்த்தைகள் சொல்லி இருக்கிறார். അവിടെ ഇങ്ങനെ 98ൽ നിന്റെ കൽപ്പനകൾ എന്റെ ശത്രുക്കളെക്കാൾ എന്നെ ബുദ്ധിമാനാക്കുന്നു, അവ എപ്പോഴും എന്റെ പക്കലുണ്ട്. நீர் உம்முடைய கற்பனைகளை கொண்டு என்னை என் சத்துருக்களிலும் அதிக ஞானமுள்ளவன் ஆக்குகிறீர், அவைகள் என்னென்னைக்கும் என்னுடனே இருக்கிறது. 99 കൂടെ നിന്റെ സാക്ഷ്യങ്ങൾ എന്റെ ധ്യാനമായിരിക്ക കൊണ്ട് എന്റെ സകല ഗുരുക്കന്മാരിലും ഞാൻ ബുദ്ധിമാനാകുന്നു. 99 உம்முடைய சாட்சிகள் என் தியானமா இருக்கிறபடியால் எனக்கு போதிக்கிற எல்லாரிலும் நான் அறிவுள்ளவனாய் இருக்கிறேன். 100ാം വാക്യം കൂടെ നോക്കേണ്ടതാണ്. പക്ഷെ ഞാൻ 2 വാക്യം ഇപ്പൊ എക്സ്പ്ലെയിൻ ചെയ്യാനായിട്ട് ആഗ്രഹിക്കുന്നുള്ളൂ. 100ഉം கூட சேர்த்து பார்க்கணும். ஆனா அந்த 2 வசனத்தை நான் விளக்க விரும்புகிறேன். 98ൽ നമ്മൾ തിരിച്ചു വന്നാൽ ഇങ്ങനെ വായിക്കുന്നു, നിന്റെ കൽപ്പനകൾ എന്നെ എന്റെ ശത്രുക്കളെക്കാൾ ബുദ്ധിമാനാക്കുന്നു എന്നുള്ളത്. 98ல வாசிக்கிறோம், உம்முடைய கற்பனைகள் என் சத்துருக்களை காட்டிலும் என்னை ஞானமுள்ளவனாய் ஆக்குகிறது. മനസ്സിലായോ എന്താണ് അതിന്റെ അർത്ഥം എന്നുള്ളത്? அதே அர்த்தம் என்னன்னு புரிந்துகிட்டீர்களா? നമ്മുടെ മുൻപിൽ ശത്രുക്കളുണ്ട്. நமக்கு முன்பாக சத்துருக்கள் இருக்கிறார்கள். ഏറ്റവും വലിയ ശത്രുവാരാ? மிகப்பெரிய சத்துரு யாரு? പിശാച് തന്നെയാ. பிசாசு தான். പല ദൈവമക്കളും അടുത്തിരിക്കുന്ന വിശ്വാസിയെ നോക്കിയിട്ട് ശത്രുവാന്നൊക്കെ പറഞ്ഞാലും അവരല്ല നമ്മുടെ ശത്രുക്കള് ശരിക്കും. பல தெய்வ பிள்ளைகளும் நமக்கு அருகிலவர்களை இருந்து நோக்கி கொண்டு நான் சொல்வது அவர்கள் சத்துரு என்று சொல்லுகிறோம். പക്ഷെ നമ്മുടെ ശത്രുവായ പിശാചും അവനാൽ നയിക്കപ്പെടുന്നവരും നമ്മുടെ മുൻപിൽ നമ്മളെ തെറ്റിക്കാനായിട്ടുണ്ട്. ஆனால் சொல்லப்படுறது சத்துரு என்று சொல்கிற பிசாசானவன் அவனால் நடத்தப்படுகிறவன் நம்ம முன்னாடி இருக்கிறார்கள். ഈ ശത്രുവിനെ ജയിക്കണമെങ്കിൽ അവന്റെ ബുദ്ധികളെ കവിയുന്ന ബുദ്ധി നമുക്ക് വേണം. அந்த சத்துருவை நாம் ஜெயிக்க வேண்டும் என்று சொன்னால் அவனுடைய புத்தியை காட்டிலும் அதிகமான புத்தி நமக்கு இருக்க வேண்டும். അത് ഇവിടെ ഉണ്ടെന്നാ പറഞ്ഞത്. அது இங்கே உள்ளது என்று சொல்லித்தான் சொல்லப்பட்டிருக்கிறது. നിന്റെ കൽപ്പനകൾ എന്നെ എന്റെ ശത്രുക്കളെക്കാൾ ബുദ്ധിമാനാക്കുന്നു. അത് വലിയൊരു അനുഗ്രഹമാണ്. உம்முடைய கற்பனைகள் என் சத்துருக்களை காட்டிலும் என்ன அதிக ஞானமுள்ளவனாய் இருக்கிறது. அது அதிகமா இருக்கிறது. അതുകൊണ്ട് ശത്രുവിനെ കണ്ട് നീ ഇനി ഭയപ്പെടേണ്ടെന്ന് ആവശ്യമില്ല. ஆகவே இனி சத்துருவை பார்த்து நான் பயப்பட வேண்டிய அவசியம் இல்லை. പക്ഷെ ശത്രുവിനെതിരെ നിന്റെ കണ്ണുകൾ എപ്പോഴും തുറന്നു വെച്ചിരിക്കണം. ஆனால் சத்துருக்கு எதிராக எப்பொழுதும் கண்கள் திறந்தபடியே இருக்க வேண்டும். ആ ശത്രുവിന്റെ തന്ത്രങ്ങളെ കവിയുന്ന വലിയ ശക്തി ഈ വചനത്തിൽ ഉള്ളത് കൊണ്ട് ഈ വചനത്തെ നമ്മൾ അനുസരിക്കുകയും പ്രിയപ്പെടുകയും വേണം. அந்த சத்துருக்களை தோற்கடிப்பதற்கான அந்த சக்தி நம்ம வேத புத்தகத்தில் உண்டு என்பதை நினைத்தவர்களாக அதில் சிந்தித்துக் கொண்டிருக்க வேண்டும். അതുകൊണ്ട് തന്നെ വേദപുസ്തകം പറയുകയാ, നമ്മുടെ ശത്രുക്കളെക്കാൾ നമ്മളെ ബുദ്ധിമാന്മാരാക്കുന്ന ആ ദൈവവചനമാണ് നമുക്ക് കർത്താവ് തന്നിട്ടുള്ളത്. ஆகவேதான் வேத புஸ்தகம் நமக்கு சொல்லுகிறது, அந்த சத்துருக்களை விட நம்ம ஞானமுள்ளவனாக்கக்கூடிய வேத புஸ்தகம் நமக்கு கொடுக்கப்பட்டிருக்கிறது. പക്ഷെ അവിടെ ഇങ്ങനെ കൂടെ പറയുന്നുണ്ടല്ലോ ആ വാക്യത്തിൽ, അവ എപ്പോഴും എന്റെ പക്കലുണ്ട്. அது எப்படி எப்போ அவைகள் என்னென்றைக்கும் என்னுடன் இருக்கிறது. അപ്പൊ ഇത് കയ്യിൽ ഇല്ലാതെ ശത്രുവിനെ തോപ്പിക്കാൻ പറ്റത്തില്ല. அப்படி என்றால் இது கையில் இல்லாதபடிக்கு நாம் சத்துருவை நாம் ஜெயிக்க முடியாது. യുദ്ധക്കളത്തിലേക്ക് പോകുന്ന ഒരു പടയാളിയുടെ കയ്യിൽ ആയുധങ്ങൾ ഇല്ലെങ്കിൽ അവൻ തോൽപ്പിക്കപ്പെടും, യാതൊരു സംശയമില്ല. யுத்த களத்துக்குள்ளே ஒரு வீரன் செல்வான் என்று சொன்னால், ஆயுதம் இல்லாமல் செல்வான் என்று சொன்னால் கட்டாயம் அவன் தோற்கடிக்கப்படுவான். അത് എപ്പോഴും വേണം താൻ. அது எப்பொழுதும் இருக்க வேண்டும். നമുക്കറിയാം, പഴയ നിയമത്തിലേക്ക് വരുമ്പോൾ ഗിദെയോനെ പോലെയുള്ള ആൾക്കാർ അവർ യുദ്ധം ചെയ്യുമ്പോൾ മാത്രമല്ല കുളിക്കുമ്പോഴും
അവരുടെ കയ്യിൽ വാൾ ഉണ്ടായിരുന്നു എന്ന് നമ്മൾ വായിക്കും. நமக்கு தெரியும் பழைய பாட்டிலே கிதியோனை குறித்து வாசிக்கிறோம். அவங்க யுத்தம் செய்யும்போது மட்டுமல்ல குளிக்கும் போது கூட கரங்களிலே ஆயுதத்தை வைத்துக் கொண்டு குளித்தார் என்று வாசிக்கிறோம். നമുക്കെതിരെ പിശാച് എന്ന ശത്രുവുണ്ട്, അവന്റെ തന്ത്രങ്ങൾ കൊണ്ടുവരുന്നുണ്ട്. நமக்கெதிരെ பிசாசு இருக்கிறான், அவன் அவன் தந்திரங்களை கொண்டு வந்து கொண்டிருக்கிறான். ഞാൻ ഒരു കാര്യം ഇങ്ങനെ പറഞ്ഞ് മുൻപിലേക്ക് പോകാനായിട്ട് ആഗ്രഹിക്കുക. ஒரு காரியத்தை சொல்லி நான் கடந்து செல்ல இருக்கிறேன். പലപ്പോഴും നമ്മളെ എതിർക്കുന്ന സഹോദരന്മാരാണ് നമ്മുടെ ശത്രുക്കളെന്ന് നമ്മൾ ചിന്തിക്കുന്നു. நாம் பலமுறை சிந்திக்கிறோம், நம்மை யார் எதிர்க்கிறார்களோ அவர்கள் தான் எனக்கு சத்துரு என்று நாம் சிந்தித்துக் கொண்டிருக்கிறோம். പക്ഷെ വാസ്തവത്തിൽ അവർ നമ്മുടെ ശത്രുക്കളൊന്നും അല്ല. ஆனால் உண்மையிலே அவர்கள் நம்முடைய சத்துருக்கள் கிடையாது. അവർ നമ്മുടെ കർത്താവിന്റെ രക്തത്താൽ വീണ്ടെടുക്കപ്പെട്ടവർ തന്നെയാണ്. அவர்கள் நம்ம ஆண்டவராகிய இயேசு கிறிஸ்து ரத்தத்தினாலே மீட்டெடுக்கப்பட்டவர்கள். അവരെ ശത്രുവായി പിശാച് കാണിക്കുകയാണ്. അത് അവന്റെ ഒരു തന്ത്രമാണ് പ്രിയമുള്ളവരെ. அவர்களை சத்ருவாയി பிசாசு நமக்கு காட்டுகிற ஒரு தந்திரமா இருக்கிறது. ഇന്ന് രാത്രി എന്നെ കേൾക്കുന്ന ഏതെങ്കിലും ദൈവദാസന്മാര് താങ്കളുടെ കൂട്ടുഭൃത്യൻ ദൈവദാസൻ താങ്കൾക്ക് ശത്രുവാണെന്ന് ചിന്തിക്കുന്നുണ്ടെങ്കിൽ തെറ്റിപ്പോയി. இன்றைக்கு இந்த இரவிலே என்னோட வசனத்தை கேட்டுக்கொண்டிருக்கிற எந்த தேவதாசர்களும் உங்களுடைய கூட இருக்கிற தாசர்கள் உங்களுக்கு எதிரினை நினைத்துக் கொண்டிருக்கிறானால் நீங்கள் தவறா நினைத்துக் கொண்டிருக்கல, அப்படி நினைக்க வேண்டாம். ഏതെങ്കിലും സഭാവിശ്വാസികൾ അങ്ങനെ ചിന്തിക്കുന്നുണ്ടെങ്കിൽ നിന്റെ കൂട്ടു സഹോദരനല്ല ശത്രു, ശത്രു മറഞ്ഞിരിക്കുക വാസ്തവത്തില്. ஏதாவது சபை விசுவாசிகள் இப்படி நினைத்துக்கொண்டு உங்களுடைய சொந்த பந்தங்களா உங்களுடைய சத்துரை நினைத்துக் கொண்டிருக்கலாம், அப்படி நினைக்க வேண்டாம். பிசாசான வந்து அவருடைய சத்துருவா இருக்கிறார். ഇന്ന് രാത്രി ഒരു പക്ഷെ താങ്കളെ വേദനിപ്പിക്കുന്ന വാക്കുകളൊക്കെ പറഞ്ഞിട്ടുണ്ടാകാം. ஒருவேளை உங்களை மனசுல கஷ்டப்படுத்தக்கூடிய வார்த்தைகளை சொல்லி இருக்கலாம். നോക്ക്, കണ്ണു തുറന്ന് നോക്ക്, അത് പറഞ്ഞത് മനുഷ്യനല്ല, അവന്റെ പിന്നിൽ മറഞ്ഞിരിക്കുന്ന ഒരു ശത്രുവുണ്ട്. அவங்களுடைய மனக்கண்களை திறந்து பாருங்கள், அவன் சொன்னது உங்களுடைய சத்துரு கிடையாது, அவருக்கு பின்னாடி அவன் பிசாசு இருக்கு என்பதை நான் மறந்து விடக் கூடாது. പക്ഷെ അത് മനസ്സിലാക്കണമെങ്കിൽ ഈ അനുഗ്രഹം പ്രാപിക്കണം. എപ്പോഴും ദൈവവചനം കയ്യിലുണ്ടാവും. ஆனா அதனுடைய ஆசீர்வாதத்தை புரிந்து கொள்ள வேண்டும். எப்பொழுதும் கர்த்தருடைய வசனம் கரங்களில் இருக்க வேண்டும். അവിടെ എങ്ങനെ പറയുന്നത്? അവ എപ്പോഴും എപ്പോഴും എന്റെ പക്കലുണ്ട്. அதை வாசிக்கலாம், என்றென்றைக்கும் என்னுடனே இருக்கிறது. 119 സങ്കീർത്തനത്തിന്റെ 11 വാക്യം ഞാൻ ഓർമ്മയിൽ നിന്ന് ഇങ്ങനെ പറയട്ടെ. 119 11 വചനത്തെ ഞാൻ ஞாபகப்படுத்துகிறேன். ഞാൻ നിന്നോട് പാപം ചെയ്യാതിരിക്കേണ്ടതിന് അവിടുത്തെ വചനത്തെ എന്റെ ഹൃദയത്തിൽ ഞാൻ സംഗ്രഹിക്കുന്നു. நான் பாவம் செய்யாதபடிக்கு உமது வாக்கை என் இதயத்திலே வைத்து வைக்கிறேன் என்று சொல்லப்பட்டது. ദൈവത്തിന്റെ വചനം എപ്പോഴും ഹൃദയത്തിൽ ഉണ്ടാവണം. தேவனுடைய வசனம் என்று சொல்லக்கூடிய எப்பொழுதும் நம்ம இருதயத்தில் தான் இருக்க வேண்டும். അതാണ് അവിടെ പറയുന്നത്. അങ്ങനെ എപ്പോഴും ഉണ്ടെങ്കിൽ ഈ അനുഗ്രഹം താങ്കളെ താങ്കളുടെ ശത്രുക്കളെക്കാൾ ബുദ്ധിമാനാക്കി തീർക്കും. இப்பேற்பட்ட வேதவசனம் எப்பொழுதும் நம்மோட கூட இருக்கும் என்று சொன்னால் இது நம்ம மிகவும் நம்மை உலக சத்துருக்களோட அதிக ஞானமுள்ளவனாய் மாற்றும் என்று சொல்லி நாம் பார்க்கிறோம். അത് അവിടെയും തീരുന്നില്ല കേട്ടോ. அது அங்கேயும் முடியல. நல்லா பாத்தீங்களா? 99 വാക്യം അങ്ങോട്ട് വായിച്ചു നോക്കിയാ നമ്മൾ അറിയാതെ നമ്മുടെ കസരയിൽ എഴുന്നേറ്റ് ദൈവത്തിനൊരു സ്തോത്രം പറയും. 99 വചനത്തെ അധികം വായിച്ചു சொல்லலாம், അറിയാതെ எழுந்து கர்த்தருக்கு ஸ்தோத்திரம் என்று சொல்லி விடுவோம். അവിടെ നമ്മൾ ഇങ്ങനെയാണ് വായിക്കുന്നത്. അങ്ങനെ எப்படி വാസിக்கிறோம்? നിന്റെ സാക്ഷ്യങ്ങൾ എന്റെ ധ്യാനമായിരിക്കൊണ്ട് എന്റെ സകല ഗുരുക്കന്മാരിലും ഞാൻ ബുദ്ധിമാനാകും. உம்முடைய சாட்சிகள் என் தியானமா இருக்கிறபடியால் எனக்கு போதித்தவர் எல்லாரிலும் அறிவுள்ளவனாய் இருக்கிறேன். അവിടെ ഒരു കാര്യം ഞാൻ പറയണമെന്ന് വിചാരിച്ചത് വിട്ടുപോയതല്ല, വിട്ടുകളഞ്ഞതാ. പക്ഷെ ഇപ്പൊ വീണ്ടും അതിലേക്ക് ദൈവം ഒന്ന് കൊണ്ടുവരുന്ന പോലെ എനിക്ക് തോന്നുന്നു. அதை நான் சொல்லணும்னு நினைச்சேன், அதை நான் விட்டுருன்னு நினைச்சேன், ஆனா விட்டு போகல. இப்ப சொல்லுவதற்கு ஆவியான ஏகிவிட்டார். അതുകൊണ്ട് 7 കാര്യം 8 കാര്യം പറഞ്ഞില്ലെന്ന് ആരും ചിന്തിക്കേണ്ട. ദൈവം ആഗ്രഹിക്കുന്ന പറഞ്ഞിട്ട് ഞാൻ പോകും, അത് വേറൊരു. ആകെനാല് 7 കാര്യം 8 കാര്യം சொல்ல முடியல. தேவன் என்ன சொல்ல சொல்கிறார் அதை சொல்லிவிட்டு நான் முடிக்கிறேன். അവിടെ വായിക്കുന്നു, അവിടുത്തെ സാക്ഷ്യങ്ങൾ, your testimonies, അതെന്റെ ധ്യാനമാണ്. அது உங்களுடைய சாட்சிகள் என் தியானமா இருக்கிறது. എന്തുവാ ഈ ധ്യാനം എന്ന് പറഞ്ഞ? അത് തന്നെ ഒരു தியானம் என்றால் അത് തന്നെ വലിയൊരു அது ஒரு பெரிய ஒரு பாடமா இருக்கிறது. ധ്യാനം എന്ന് പറഞ്ഞാൽ നമ്മൾ ധ്യാനിക്കുന്നവരാണെങ്കിലും പലർക്കും സത്യത്തിൽ അത് അറിയത്തില്ല. അതാണ് അതിന്റെ സത്യം. தியானம் என்று சொன்னால் நம்ம தியானிக்கிற நமக்கு தியானம் என்றால் என்னன்னு கூட நமக்கு தெரியாம தியானிச்சுட்டு இருக்கிறோம். ധ്യാനിക്കണമെങ്കിൽ ആദ്യം വേദപുസ്തകം വായിക്കണം. தியானிக்கிறதுக்கு முன்பாக வேத புஸ்தகத்தை முதலாவது வாசிக்க வேண்டும். വായിച്ചിട്ട് പഠിക്കണം. வாசித்து விட்டு படிக்க வேண்டும். ആ പഠിച്ചു കഴിഞ്ഞിട്ട് അതിനെ അനുസരിക്കണം. പഠിച്ചിട്ട് அதற்கு നാം കീഴ്പടിയ வேண்டும். അങ്ങനെ കീഴ്പ്പെടുമ്പോഴാണ് ധ്യാനിക്കാൻ കഴിയുക. அப்படி கீழ்ப்படியும் போதுதான் நாம் தியானிக்க முடியும். എപ്പോഴും ഹൃദയം ദൈവത്തോട് ബന്ധപ്പെട്ടിരിക്കുക.
எப்பொழுதும் இருதயம் தேவனோடு கூட ஐக்கியப்பட்டிருக்க வேண்டும். ആ ധ്യാനത്തിലേക്ക് ഞാൻ പോകുന്നില്ല. പക്ഷെ ധ്യാനമായി ദൈവത്തിന്റെ സാക്ഷ്യമുണ്ടെങ്കിൽ രണ്ടാമത്തെ അനുഗ്രഹം നമുക്ക് ഒരുപാട് ആസ്വദിക്കാനായിട്ട് കഴിയും. ഹല്ലേലൂയ. நாம் தியானத்திற்கு போகவில்லை, நான் தியானிப்பதற்கு தேவனுடைய ஆசீர்வாதம் இருக்கும் என்று சொன்னால் அதை காட்டிலும் ஒரு பெரிய ஒரு காரியம் இந்த வேத ஆசீர்வாதம் உண்டு என்பதை நாம் அறிந்திருக்கிறோம். ഇന്ന് പകലത്തെ ജീവിതത്തിൽ ദൈവവചനത്തിന്റെ ഏതെങ്കിലും ഭാഗം സഹോദര സഹോദരി ധ്യാനിച്ചോ? இன்றைக்கு பகல்ல தேவவசனத்துடைய வார்த்தையிலே சகோதரனே சகோதரி யாராவது நீங்கள் தியானித்தீர்களா? ധ്യാനിച്ചിട്ടുണ്ടെങ്കിൽ വായിൽ നിന്ന് അതിന്റെ ഒരു എക്സ്പ്രഷൻ അല്ലെങ്കിൽ എന്താ പറയുന്നത്, അതിന്റെ ഒരു ഓവർഫ്ലോ ഉണ്ടാവും. தியானிச்சிருந்து என்று சொன்னால் உங்க வாயில இருந்து ஒரு ஓவர்ஃப்ளோ ஆகும். ഞാൻ അങ്ങോട്ടേക്ക് പോകുന്നില്ല. പക്ഷെ നിന്റെ സാക്ഷ്യങ്ങൾ എന്റെ ധ്യാനമായിരുന്നാൽ എന്ത് സംഭവിക്കുമെന്ന് പറയും. உங்களுடைய வசனங்கள் அது தியானமாயிருக்கும் என்று சொன்னால் என்ன சம்பவிக்கும் என்று சொல்லுகிறேன். അതെന്റെ സകല ഗുരുക്കന്മാരെക്കാളും എന്നെ ബുദ്ധിമാനാക്കും. ഹല്ലേലൂയ. അത് எனக்கு போய்த்த எல்லாரிலும் என்ன அதிக ஞானமுள்ளவனாக்கும். അതെ, എന്റെ എല്ലാ ഗുരുക്കന്മാരിലും എന്റെ എല്ലാ ടീച്ചേഴ്സിലും എന്നെ ബുദ്ധിമാന്മാരാക്കും. எனக்கு போதித்தவர் எல்லாரிலும் എന്നെ அதிக ஞானமுள்ளவனாக்கும் എന്ന് വാസിக்கிறோം. അതങ്ങോട്ട് മനസ്സിലാക്കാൻ ഇച്ചിരി ബുദ്ധിമുട്ടല്ലേ? ശരിക്കും പറഞ്ഞ അതങ്ങോട്ട് മനസ്സിലാക്കാൻ അല്പം ബുദ്ധിമുട്ടല്ലേ? John Kennedy, brother. Hello. It's okay. Come back, please. Okay. Okay. Shall I continue? Okay, continue. അപ്പം ദൈവത്തിന്റെ വചനം നമ്മുടെ ധ്യാനമാണെങ്കിൽ നമ്മുടെ എല്ലാ ടീച്ചേഴ്സിനേക്കാളും അത് നമ്മളെ ബുദ്ധിമാന്മാരാക്കും. அப்படியே வேதவசனை நாம் தியானிக்க போகிறோம் என்று சொன்னால் நம்மை போதித்தவர்கள் எல்லாரிலும் அறிவுள்ளவனாக்கும் என்று சுவாசிக்கிறோம். അയ്യോ, അത് എത്രമാത്രം വലിയൊരു കാര്യം. ലോകത്തിന് അത് ഡൈജസ്റ്റ് ചെയ്യാൻ പറ്റത്തില്ല. ஐயோ, இது எவ்வளவு பெரிய உன்னதமான காரியம், உலகத்தால் அது கிரகிக்கவே முடியாது. വേഗത്തിൽ എന്റെ മനസ്സിൽ വരുന്ന ഒരു ചിന്ത പറഞ്ഞ മുമ്പിലേക്ക് പോകട്ടെ. வேகமாக என் மனதில் வரக்கூடிய சிந்தனையை சொல்லி நான் கடந்து செல்கிறேன். നമ്മുടെ കർത്താവ് ചെറിയ പ്രായത്തിൽ അവൻ ചെയ്ത പല കാര്യങ്ങൾ കണ്ടിട്ട് അവന്റെ ജ്ഞാനത്തെ പറ്റി ദൈവാലയത്തിലുള്ളവർ அதிசயிச்சு നമ്മൾ വായിക്കുന്നു. நமது ஆண்டவர் இயேசு கிறிஸ்து செய்த சில காரியங்களை, ஞானமான காரியங்களை கண்டு தேவாலயத்தில் உள்ளவர்கள் அவங்க ஆச்சரியப்பட்டார்கள். 12ാമത്തെ വയസ്സിലെ കർത്താവിന്റെ സംസാരം കേട്ട റബിമാരും ശാസ്ത്രിമാരും ഒക്കെ അന്തം വിട്ടുപോയെന്നാ എന്റെ. இயேசு கிறிஸ்துடைய 12வது വയതിലെ അവർ പേശിന പേച്ചുകളെയും അവർ കാര്യങ്ങളെ பார்த்தவர்கள் ஆச்சரியப்பட்டார்கள். ദൈവത്തിന്റെ പരിശുദ്ധാത്മാവിന് ഒരു പേരുണ്ട്, ക്രിസ്തുവിന്റെ ആത്മാവെന്ന്. The Spirit of Christ. தேவனுடைய ஆத்மாவுக்கு இன்னொரு பேர் இருக்கிறது. ஸ்பிரிட், தேவனுடைய ஆவியானவர் என்ற ஒரு பேர் இருக்கிறது. ക്രിസ്തുവിന്റെ ആത്മാവ് നമ്മുടെ ഉള്ളിലുള്ളപ്പോ നമുക്ക് ആരെക്കാളും ബുദ്ധിയോടെയും വിവേകത്തോടെയും ജീവിക്കാൻ കഴിയും. அந்த கிறிஸ்துவினுடைய ஆவி நமக்கு இருக்க முடிச்சலாம், மற்றவர்களை பார்க்க விவேகமாக ஞானமாய் நடந்து கொள்ள முடியும். ഇവിടെ ബുദ്ധി എന്ന് പറയുന്നത് ദൈവികമായ പരിജ്ഞാനമാണ്, നോളജ് ഓഫ് ഗാഡ് ആണ് വാസ്തവത്തിൽ. இங்க புத்தி என்று சொல்கிறது தெய்வீக ஞானத்தை குறித்து சொல்லப்பட்டிருக்கிறது. ഇത് പറയുമ്പോൾ മറ്റൊരു വേദഭാഗത്തിലൂടെ നമുക്ക് യാത്ര ചെയ്യാം. സമയത്തെ இன்னொரு வேத வசனத்தை வாசிக்க விரும்புகிறோம். തിമോഥെയോസിന്റെ 2ാം ലേഖനത്തിലേക്ക് വരിക. 2 തിമോത്തി 2 തിമോത്തിയോ ചാപ്റ്റർ 2 2ാം അധ്യായം 2ാം അധ്യായം അതിന്റെ 7ാം വാക്യത്തില് 2 തിമോത്തി 2ാം അധ്യായം 7ാം വചനം അപ്പോസ്തലനായ പൗലോസ് തിമോഥെയോസിനോട് പറയുകയാണ്. അപ്പോസ്തലനായ പൗൽ തിമോത്തിയോസ് சொல்லுகிறார். അവിടെ ഇങ്ങനെ നമ്മൾ വായിക്കുന്നു, ഞാൻ പറയുന്നത് ചിന്തിച്ചു കൊള്ളുക, കർത്താവ് സകലത്തിലും നിനക്ക് ബുദ്ധി നൽകുന്നു. நான் சொல்லுகிறவர்களை சிந்தித்துக்கொள், கர்த்தர் எல்லா காரியத்திலும் உனக்கு புத்தியை தந்தருளுவார். അയ്യോ, ഈ ചെറുപ്പക്കാരനായ തിമോഥെയോസിനോട് വലിയ ശുശ്രൂഷകൾ ചെയ്ത് പരിചയമുള്ള ദൈവദാസനായ അപ്പോസ്തലനായ പൗലോസ് പറയുന്നു, നിനക്ക് കർത്താവ് സകലത്തിലും ബുദ്ധി തരുമെന്ന്. இந்த ஒரு வாலிபனோடு அப்போஸ்தலன் பவுல் நிறைய ஊழியர்கள் செய்து அப்போஸ்தலன் பவுல் ஒரு வார்த்தை சொல்கிறார், உனக்கு தேவனாய கர்த்தர் எல்லா காரியங்களும் உனக்கு புத்தியை தந்தருவார் என்று சொல்கிறார். തിമോഥെയോസിന്റെ 1ാം ലേഖനം 1ാം അധ്യായത്തിലേക്ക് വരുമ്പോ 1 തിമോത്തി 1ാം അധ്യായത്തിൽ ഞാൻ വാസിക്കും പോത് 4ാം വാക്യത്തിൽ എഫെസോസിൽ താമസിക്കണമെന്നും അവിടെ ചിലരോട് ആജ്ഞാപിക്കണമെന്നും ചിലരെ ശാസിക്കണമെന്നും മറ്റുമുള്ള വലിയ ശുശ്രൂഷകൾ അദ്ദേഹത്തെ ഏൽപ്പിക്കുകയാണ്. அங்கே 4வது வாசிக்கும் போது அங்கே சிலருக்கு ஆறுதல் கொடுக்க வேண்டும் என்று சொல்லியும் சிலரை சந்திக்க வேண்டும் என்று சொல்லி மிகப்பெரிய ஆலோசனை கொடுக்கிறார். അങ്ങനെയാണെങ്കിൽ ഞാൻ ചോദിക്കട്ടെ, തിമോഥെയോസിനോട് ചോദിച്ചേ, തിമോഥെയോസ് നിന്റെ കഴിവിൽ ആശ്രയിച്ച് ഈ സഭയിലെ കാര്യമെല്ലാം ശരിയാക്കാൻ പറ്റുമോ?
ஒரு தீமோத்தேயுக்கு சொல்ல, தீமோத்தேயு உனக்கு இருக்க ஞானத்துல அவங்க சபையை பார்த்து அவங்களுக்கு ஆலோசனை கூட சொல்லிருக்கலாமே. തിമോഥെയോസ് വാസ്തവത്തിൽ രണ്ട് കൈയും ഇങ്ങനെ കൂപ്പിയിട്ട് പറയും, എന്നെ കൊണ്ട് പറ്റുകയില്ല, എനിക്കതിനുള്ള കഴിവില്ല. உண்மையிலே தீமோத்தேயு 2 கையை இப்படி கூப்பிட்டு, ஐயா எனக்கு அந்த காரியம் செய்ய முடியாதுன்னு சொல்லியிருக்கலாம். ആ തിമോഥെയോസിനോട് അപ്പോസ്തലനായ പൗലോസ് എന്ന ദൈവവൃത്യൻ ഇങ്ങനെ പറയുന്നു, அந்த தீமோத்தேயு கூட அப்போஸ்தலனாയ பவுல் என்று சொல்லக்கூடிய தேவ மனுஷன் இப்படி சொல்லுகிறார். അപ്പോസ്തലനായ പൗലോസിന് അറിയാം താൻ എന്തുമാത്രം ബലഹീനനായിരുന്നുവെന്നും എന്നാൽ താൻ അനുഭവിച്ച ക്രിസ്തുവിന്റെ ശക്തി എന്തായിരുന്നുവെന്നും അദ്ദേഹത്തിന് അറിയാം. அப்போஸ்தலனாയ பவுல் தெரியும் தான் எந்த அளவு நான் தேவாலயம் பெற்றுக்கொண்டேன்னு சொல்லி எந்த அளவு அதை அனுபவித்திருக்கு என்பதை குறித்து நன்றாக தெரியும் அவருக்கு. ആ ശക്തിയുടെ അനുഭവത്തിൽ നിന്നുകൊണ്ട് അപ്പോസ്തലനായ പൗലോസ് തിമോഥെയോസിനോട് പറയുകയാണ്, அந்த சக்தியினுடைய அனுபவத்தோடு இருந்து கொண்டு அப்போஸ்தலனாയ பவுல் தீமோத்தேயுக்கு சொல்லிக் கொடுக்கிறார். മകനെ, കർത്താവ് നിനക്ക് സകലത്തിലും ബുദ്ധി നൽകും. மகனே, கர்த்தர் உனக்கு சகல காரியத்தில் புத்தியை தருவார் என்று சொல்லுகிறார். ആ സകലം എന്ന് പറഞ്ഞ എന്നാ? சகலம் என்று சொல்லார் என்ன? നിന്നെ കുറിച്ച് ദൈവം ചെയ്യാൻ ആഗ്രഹിക്കുന്നത് എന്തൊക്കെയുണ്ടോ അതിലെല്ലാം നിനക്ക് വേണ്ട കൃപ തരുമെന്ന്. உன்னை குறித்து தேவன் எதெல்லாம் செய்ய விரும்புகிறாரோ அதுக்கேற்ற எல்லா கிருபையும் தேவன் கொடுப்பார். അപ്പൊ കർത്താവിന്റെ വചനത്തെ അനുസരിച്ചാൽ ബുദ്ധി തരുമെന്ന് പറഞ്ഞാൽ നാം ചെയ്യേണ്ടതെല്ലാം തീർക്കാനുള്ള കൃപയും അതിനുള്ള ജ്ഞാനവും തരുന്നവനാണ് നമ്മുടെ കർത്താവ്. ഹല്ലേലൂയ. அப்படி என்றால் கர்த்தருடைய வேலையை செய்வதற்கு கர்த்தர் நமக்கு எல்லா ஞானத்தையும் எல்லா அறிவையும் புத்தியும் தருவார் என்கிற காரியம் நமக்கு உண்டு. ഇന്ന് രാത്രി ഞാൻ വേഗത്തിൽ അവസാനിപ്പിക്കുമ്പോൾ ഒരു ചോദ്യം ചോദിച്ചുകൊണ്ട് അവസാനിപ്പിക്കട്ടെ. இந்த இரவு நேரத்துல முடிக்கிற நேரத்துல ஒரு கேள்வியை கேட்டுக்கொண்டு முடிக்க விரும்புகிறேன். ദൈവം ഒത്തിരി കാര്യം സഹോദര സഹോദരി നിങ്ങളോട് പറഞ്ഞിട്ടുണ്ടായിരുന്നു അല്ലെ ചെയ്യാനായിട്ട്? தேவன் நிறைய காரியங்களை உங்களுக்கு செய்ய வேண்டும் என்று சொல்லியிருந்தார் அல்லவா? നമ്മൾ എന്താ അതിന് കർത്താവിനോട് മറുപടി പറഞ്ഞത്? நாம் தேவனோட என்ன பதில் சொன்னோம்? എന്റെ ദൈവമേ, എനിക്ക് ഇതിനൊന്നും വലിയ കഴിവില്ല. என்ன தெய்வமே, எனக்கு இது பெரிய காரியம் என்ன முடியாது. പണ്ട് മോശ പറഞ്ഞ അത് തന്നെ, എന്റെ നാവ് വിക്കാന്ന് പറഞ്ഞു. முந்தி மோசையாத்தான் சொன்னார், என்ன நாவு திக்கு நாவு என்று சொன்னார். മോശയോട് പറഞ്ഞു, ഞാൻ നിന്റെ കൂടെ ഉണ്ട്. மோசையோடு சொன்னார், நான் உன்னோடு கூட இருக்கிறேன் என்று சொன்னார். അതേപോലെ ഇരമ്യാ പ്രവാചകന്റെ പുസ്തകത്തിലേക്ക് വരുമ്പോൾ അദ്ദേഹം പറയുന്നു, ഞാൻ ബാലനല്ലോ. അതേപോലെ യെരേമ്യാ പുസ്തകം യെരേമ്യാസിൽ நான் சிறுவன் அல்லவா என்று சொல்லுகிறார். കർത്താവ് പറഞ്ഞു, നീ ബാലൻ എന്ന് പറയരുത്, ഞാൻ നിന്നോട് കൂടെയുണ്ട്. கர்த்தர் சொன்னார், நீ உன்னை சிறுவன் என்று சொல்லாதே, நான் உன்னோடு கூட இருக்கிறேன் என்று சொன்னார். ഇന്ന് രാത്രി കർത്താവ് ഏൽപ്പിക്കുന്ന കാര്യങ്ങളെ കണ്ടിട്ട് മനുഷ്യരെ ഭയപ്പെട്ട് എങ്ങനെ തീർക്കുമെന്ന് ഓർക്കുന്ന ആരൊക്കെയുള്ള എന്നെ കേൾക്കുന്നുണ്ടെന്ന് എനിക്ക് ഉറപ്പുണ്ട്. இன்றைக்கு இதை கேட்டுக்கொண்டிருக்கிற மனிதன் எனக்கு என்ன செய்வான், இதை எப்படி செய்ய போறேன்னு சொல்லி கேட்டுக்கொண்டிருக்கிற யார் இங்க இருந்தாலும் அவர்களுக்கு ஒரு சத்தியத்தை சொல்லுகிறேன். കർത്താവ് സകലത്തിലും ബുദ്ധി തരുന്നവൻ. கர்த்தர் சகலத்திலும் உங்களுக்கு புத்தியை தந்தருள்வார். That's the second blessing. அதான் இரண்டாவது ஆசீர்வாதம். ഞാൻ ചോദിക്കട്ടെ, ഈ രണ്ട് അനുഗ്രഹങ്ങൾ ഇന്ന് രാത്രിയിൽ പോരായോ? நான் கேட்கட்டும், இந்த ரெண்டு ஆசீர்வாதம் இன்று இரவிலே போதுமானா? ഒന്നാമത്തെ അനുഗ്രഹം നമുക്ക് വേണ്ടി ഒരു തിരുസന്നിധി. ஒன்னாவது ஒரு ஆசீர்வாதம், நமக்கு ஒரு திருசന്നിധി இருக்கிறது. അതുകൊണ്ട് നമുക്ക് മനുഷ്യനോടല്ല ദൈവത്തോട് യാചിക്കാനായിട്ട് പഠിക്കാം. ஆகையினால மனுஷனோட அல்ல தேவனோடு கூட கேட்க நான் பழகிக்கொள்ள வேண்டும். രണ്ടാമത്തെ കാര്യം, ബുദ്ധി തരുന്ന, നമ്മളെ വഴി നടത്തുന്ന, നമുക്ക് വേണ്ട എല്ലാ കൃപകളും തരുന്ന ഒരു ദൈവം നാം വചനത്തെ അനുസരിച്ചാൽ നമ്മുടെ കൂടെ ഉണ്ട്. ഹല്ലേലൂയ. அதோடு மட்டுமல்ல, நமக்கு தேவையான எல்லா புத்தியும் எல்லா ஞானத்தையும் நான் வசனத்துக்கு கீழ்ப்படியும் போது கொடுக்கிற தேவன் நம்மோடு கூட இருக்கிறார். ഒരു മിനിറ്റ് നമ്മുടെ കണ്ണുകളെ നമുക്കൊന്ന് അടയ്ക്കാം. ஒரு நிமிடம் நம்ம கண்களை நாம் மூடுவோம். ഒടുവിലായിട്ട് നിയുക്തരായ ദൈവദാസന്മാർ അവസാനിപ്പിക്കും. പക്ഷെ ഒരു ആഹ്വാനം ഞാൻ നിങ്ങൾക്ക് തരട്ടെ, ഒരു ചലഞ്ച് തരട്ടെ, ഒരു സവാൽ തരട്ടെ. முடிவிலே கர்த்தருடைய தாசர்கள் உங்களுக்கு சேலஞ்ச் கொடுப்பார்கள். அதுக்கு முன்பாக நான் ஒரு வார்த்தையை சொல்லி கொடுக்கிறேன். എന്റെ കർത്താവേ, എന്റെ കുറവെന്നോട് ക്ഷമിക്കണമെന്ന് ആർക്ക് പറയാനായിട്ട് ഇന്ന് രാത്രി മനസ്സിലായി? ஏன் ஆண்டவரே, என்னுடைய குறைகளை மன்னியும் என்று சொல்லி இன்றைக்கு யாராவது சொல்ல விரும்புகிறீங்களா? അങ്ങനോട് പറഞ്ഞത് ഞാൻ കേട്ടിരുന്നുവെങ്കിൽ കഴിഞ്ഞ വർഷം എനിക്ക് ഒത്തിരി കാര്യങ്ങൾ അങ്ങേക്കായിട്ട് ചെയ്യാമായിരുന്നല്ലോ. ஆண்டவரே, நீ சொன்னதை கடந்த வருடம் கேட்டிருப்பேன்னு சொன்னால் உமக்கு நிறைய காரியங்களை செய்திருப்பேனே. എന്നാൽ ഇന്ന് രാത്രി എനിക്ക് ബുദ്ധി തരുന്ന കർത്താവിൽ ഞാൻ എന്റെ കുറവുകളെ സമ്മതിച്ചുകൊണ്ട് ஆனால் இன்றைய இரவில் எனக்கு புத்தி தருகிற தேவ சமூகத்தில் என்னுடைய குறைகளை ஒத்துக்கொள்கிறேன். അവിടുത്തെ വചനത്തിന്റെ അനുഗ്രഹത്തിനായി ഞാൻ നന്ദി പറയുന്നു. உம்முடைய வசனத்துடைய ஆசீர்வாதத்திற்காக நன்றி சொல்லுகிறேன். ഇന്ന് രാത്രി എന്നെ താഴ്ത്തുന്നു എന്ന് പറയാൻ ആർക്കും മനസ്സ്? இந்த இரவிலே என்னை தாழ்த்து என்று சொல்லி யாருக்காவது சொல்ல விருப்பமா? കർത്താവ് നമ്മളെ ധാരാളം സഹായിക്കും. கர்த்தர் நம்மை அதிகமாய் ஆசீர்வதிப்பாராக. ഞാൻ പ്രിയപ്പെട്ടവരോടും ആത്മാർത്ഥമായ നന്ദി പറയുന്നു.
പ്രിയപ്പെട്ട അനേവർക്കും എന്റെ മനതിൻ ആഴത്തിൽ നന്ദി தெரிவித்துக் കൊள்கிறேன். പ്രത്യേകിച്ച് ട്രാൻസ്ലേറ്റ് ചെയ്ത ദൈവദാസനോടും എല്ലാവരോടും നന്ദി പറഞ്ഞുകൊണ്ട് വാക്കുകൾ നിർത്തുന്നു. ശുഭരാത്രി. ദൈവം താങ്കളെ അനുഗ്രഹിക്കും. அனைவருக்கும் நன்றி சொல்லி என் வார்த்தை நிறுத்துகிறேன். எல்லாருக்கும் குட் நைட். A blessed God we have, and He has given us a living word for us to really understand various things, especially the wisdom of God. We can get the wisdom from the word of God, and that is what has been told in explanation, in expounding. We praise God for what God has done through our dear brother James Thomas from Nedabashari. God who hears us when we glorify Him, when we call Him, He will hear us. Just not that we call Him for any purpose, He hears us, but we should call Him to glorify the living God. He will definitely, He will hear us, and if we do it in faith. And second is the wisdom from the word of God. That is an important thing. The understanding that comes from the word of God, it will make us holy, a full person in the Lord, so that the name of the Lord would be glorified through us. Thank you, dear brother evangelist James Thomas from Nedabashari in Kerala. We praise God for the Bible study God has brought to us, and also we thank evangelist John Kennedy from Virudhunagar district, and I praise God for him having done an excellent work in translating the word, in translating the Bible study from Malayalam to Tamil in such a blessed way. May God be with him and his family also. Thank you, dear brother, for being with us this evening also. And we thank Das and brother also for having sang the song. May the Lord be with him and his family and the assembly where he is in fellowship with. And also we thank every participant in the Lord, that you would be a blessing wherever you are, whether you are in Tamil Nadu or Kerala or India or abroad. May the blessed Lord be with you and bless you abundantly, so that you would carry out the responsibilities, the capacities that God has filled with you, in you, with the responsibilities that you would carry it out in the most blessed way, that the Spirit of God would be just very joyful in you. So may God be with you and guide you and show you the path that is most blessed in your life. So we are sure the word has come in a very blessing manner even this evening time, and the treasure has been given unto us, so that we may use it in the glorious way. The blessings we receive by abiding in the word of God. So these are the blessings we have listened and heard. May we use it and practice it in our life, so that the word of God would be more meaningful in us. We thank you all for joining us, and with this we are signing off here. And before we sign off, we request our dear Brother Joy Samuel from Kalameshwari to pray and to close the meeting. Over to Brother Joy Samuel from Kalameshwari Assembly in Kerala to close in with a word of prayer. We request Brother Tommy Kuriakos from Chidambaram to close in with a word of prayer. Over to Brother Tommy Kuriakos in Chidambaram. Okay, that's great. எங்களை மிக அதிகமாய் நேசிக்கிற எங்களை அன்புள்ள தகப்பனே, உம்முடைய பெரிதான கிருபைக்காக அடியார்கள் நன்றி செலுத்துகிறோம், ஸ்தோத்திரிக்கிறோம். ஓரோ நாளும் ஆண்டவரே, நீ எவ்வளவு நல்லவர் எங்களோட வாழ்க்கையில் என்று உம்முடைய வசனத்தில் கூட ஆண்டவரே எங்களோட பேசுவதற்காகவும்
உம்முடைய வசனத்தில் கூட எங்களை வழி நடத்துவதற்காக நாங்கள் நன்றி செலுத்துகிறோம், ஸ்தோத்திரிக்கிறோம். உம்முடைய கிருபையாலே ஆண்டவர் இந்த பூமியில் நாங்கள் நிலநிற்கின்றது. விசேஷமாக இந்த நாளிலும் உம்முடைய வசனத்தில் நின்றும் அருமையான சகோதரன் கூட கேட்பதற்காக தேவனே நீ கிருபை செய்து அதுக்காக நாங்கள் நன்றி செலுத்துகிறோம். விசேஷால் அருமையான சகோதரன் ஜேம்ஸ் எம் തോമஸ்க்காக ഞങ്ങൾ நன்றி செலுத்துகிறோம். ஆண்டவரே, அருமையான சகோதரன் கூட கர்த்தாவே, ഞങ്ങൾ எப்பொழுதும் ഞങ്ങൾ படிக்கிறதான ஒரு சங்கீதம் தான். ஆனாலும் ஆண்டவரே, அந்த சங்கீதத்தினுடைய அந்த രത്ന ചുരുക്കത്തെ ഞങ്ങൾ കേൾക്കുന്നതുക്കാக தேவனே நீ கிருபை செய்ததுக்காக நன்றியோடு கூட ஸ்தோத்திரம். கர்த்தாவே, ഞങ്ങൾ ഇന്ന് മാലയിലെ நாங்கள் உம்முடைய வசனத்தில் நாங்கள் கேட்டோம். அந்த കരയുന്നതാണ് அந்த சங்கீர்த்தனக்காரன். அது மட்டுமல்ல, அவர் வந்து യാചിക്കുന്നതേ ഞങ്ങൾ കാണുகிறோம். ஆண்டவரே, അത് ദൈവ വചനത്തിന്റെ അടിസ്ഥാനത്തില് ആണ്ടവരെ ഞങ്ങൾ കേൾക്കുമ്പോൾ ഞങ്ങൾ ആവശ്യമായിരിക്കുന്ന ബുദ്ധിയെല്ലാം കൊടുക്കുന്ന ഒരു നല്ല ദൈവം എങ്ങൾക്കുണ്ട് എന്ന് നമ്മുടെ വസനത്തിൽ കൂടെ കേൾപ്പതുക്കാக നീ ചെന്ന കൃപയ്ക്കാக നന്ദിയോടുകൂടി സ്തോത്രം. ஆண்டவரே, இந்த நாளிலும் உம்முடைய வசனத்தினால எங்களை வழி நடத்தியதுக்காக நன்றியோடு கூட ஸ்தோத்திரம். நல்ல நிலையில அந்த மெசேஜ் டிரான்ஸ்லேட் பண்ணுவதற்காக அருமையான சகோதரன் கென்னடி பிரதரை நீ எடுத்து பயன்படுத்தி அதுக்காக நன்றியோடு கூட ஸ்தோத்திரம். കർത്താവെ, വചനത്തെ കേട്ട ഓരോ സഹോദരി സഹോദരന്മാർക്കായി ഞങ്ങൾ ജപിക്കുന്നു. ഉമ്മുടെ കൃപയിനാലും ഉമ്മുടെ പ്രസന്നത്തിനാലും നീ നിറപ്പും. തുടർന്നും ഉമ്മുടെ ഞങ്ങൾ കർത്താവെ ഞങ്ങൾ കേട്ടതുപോലെ இந்த ഒരു വർഷക്കാലം ആണ്ടവരെ ഞങ്ങൾ കേട്ടതാണ് ദൈവിക വാർത്തകൾ ഓരോന്നും ഞങ്ങൾ ചിന്തിക്കവും അതിൻപടി വാഴുവதற்காகவும் எங்களுக்கு கிருபை செய்யும்படியாக ഞങ്ങൾ ജപിക്കുന്നു. ഞങ്ങൾ ഓരോ നാളും പോകുന്നതോറും அதிகமாய் ஆண்டவரே நாங்கள் அக்கவிட்டவளானு എന്നதை நாங்கள் நினைக்கிறோம். ஆண்டவரே, அதன்படி நாங்கள் வாழ்வதற்காக உம்முடைய வசனம் எங்களுக்கு மாதிரியாய் இருக்கிறதுக்காக, எங்களுடைய காலுக்கு தீபம் என்ற பாதைக்கு பிரகாசவுமாய் இருக்கிறதுக்காக ഞങ്ങൾ நன்றியோடு கூட ஸ்தோத்திரம். விசேஷமாய் இந்த Zoom மீட்டிங் முடங்காம அதை ஆர்கனைஸ் பண்ணுகிற அருமையான கோடம்பாக்கம் அசம்பிளிக்காக பிரதர் சந்தோஷ் ஜான்சன் அண்ட் ஃபேமிலிக்காக ഞങ്ങൾ നന്ദി செலுத்துகிறோம். അതേപോലെ അവര് அந்த GLM മിനിസ്ട്രി മറ്റെല്ലാ കാര്യങ്ങൾക്കാகவும் ഞങ്ങൾ നന്ദിയോട് കൂടെ സ്തോത്രം. ഇതുവരെയും കർത്തർ വഴി നടത്തി. അവരൊരു ബ്രദർ വളരെ ബിസിയാണ്, ഒരു അവരുടെ വേല നിമിത്തமாக ബിസി ആണാലും ആണ്ടവരെ ഉമ്മുടെ ஊழியத்தை ഉമ്മുടെ വസനത്തെ കേൾപ്പதற்காக വേണ്ട എല്ലാ പ്ലാറ്റ്ഫോമും മറ്റെല്ലാ കാര്യങ്ങളും അവർ அரேஞ்ச் செய்து கொடுத்ததுக்கு ஸ்தோத்திரம். நாங்கள் ஒரு நாளும் கேட்கிற தேவ வசனத்தின்படி நாங்கள் பலப்பட்டு கிறிஸ்துவுக்குள்ள இன்னும் அதிகமாய் வளர்ந்து ஆண்டவராக இயேசு கிறிஸ்துவினுடைய சாயலிலே நாங்கள் மாறும்படியாக, இயேசு கிறிஸ்துவினுடைய சுபாவத்தின உடமைகளாய் ஓரோ நாளும் காணும்படியாக, பரிசுத்தத்தில் இன்னும் பரிசுத்திലേക്ക് வாழுவதற்காக எங்களுக்கு தேவையான கிருபை தந்து எங்களை வழிநடத்தும்படியாக ஜெபிக்கிறோம். இந்த கூட்டத்தில் கலந்து கொண்ட எல்லாവർക്കാகவும் நாங்கள் ஜெபிக்கிறோம். நன்மையினாலும் கிருபையினாலும் வழி நடத்தும். ஜெபம் கட்டிக்க நன்றியோடு கூட ஸ்தோத்திரம். கர்த்தர் இப்ப ரட்சகருமாயிருக்கிற கிறிஸ்து நாமத்தில் ஜெபிக்கிறோம். அன்பின் பிதாவே. എൻ ആത്മാവേ കർത്തരെ സ്തോത്രം. എൻ മുഴുവനുമേ അവരുടെ പരിശുദ്ധാമത്തെ സ്തോത്രി. എൻ ആത്മാവേ കർത്തരെ സ്തോത്രി. കർത്തർ ചെയ്ത സകല ഉപകാരങ്ങളും മറവാതെ. ആമേൻ. Thank you, Evangelist Tommy Kuriakos from Chidambaram in Tamil Nadu. May the blessed Lord be with the evangelist and family. And from here we are closing the Bible study, and God willing we shall meet tomorrow evening at the same time at 6:45. Till then, may the good Lord be with each one of us. God bless.